ានច្រើនណាស់សៀវភៅឬនិក្ខេបបទថ្នាក់បណ្ឌិតសរសេរជាភាសាបរទេសពិសេសជាភាសាបារាំងនិងអង់គ្លេសដែលស្ដីពីរបបកម្ពុជាប្រជាធិបតេយ្យគឺសុទ្ធសឹងជាលទ្ធផលនៃការសិក្សារបស់អ្នកសាព័ត៌មានឬរបស់សាស្ត្រាចារ្យមហាវិទ្យាល័យដែលសុទ្ធតែបានចេញជួលប្រទេសកម្ពុជាញឹកញាប់ជាពិសេសនៅក្នុងទសវត្សរ៍ទី80និង90ដើម្បីសាកសួរស៊ើបអង្កេតនិងស្រាវជ្រាវបែបវិទ្យាសាស្ត្រប្រវត្តិសាស្ត្រសម័យខ្មែរក្រហមក្នុងនោះរួមមានជាអាតអេលីសាបេតបេកឺដេវីតឆេនឡឺប៊ិនគៀកណាន់ស្តីហ្វិនហេដឺឡាក់ណឡាក់ក៏ប៉ុន្តែរហូតមកទល់សព្វថ្ងៃជិត40ឆ្នាំក្រោយសម័យខ្មែរក្រហមខ្មែរតិចណាស់បានអានសៀវភៅនិងនិក្ខេបបទអស់ទាំងនេះម្ល៉េះហើយខ្មែរច្រើនណាស់នៅតែនាំគ្នានិយាយបាទណាបាទនេះជុំវិញរបបពលពតជាស្ដែងខ្មែរខ្លះដែលពុះពេញទៅដោយមនុស្សគំវិជាឬនានាការនយោបាយឬក៏គំនុំមិនជឿថាខ្មែរក្រហមដែលជាខ្មែរអាចកាប់សម្លាប់ខ្មែរគ្នាឯងអីចឹងបានទេពួកគេចោទត្រង់ត្រង់ថាបរទេសនិយាយឲ្យចំគឺវៀតណាមជាអ្នកនៅពីក្រោយអំពើប្រល័យពូជសាសន៍ដែលបានបណ្ដាលឲ្យខ្មែរស្រូតត្រង់ចិត្ត2លានអ្នកស្លាប់បាត់បង់ជីវិតក៏ប៉ុន្តែនៅបរទេសនោះអ្នកឯកទេសបញ្ញាខ្មែរក្រហមដែលមិនយកមនុស្សសេចក្ដីជាធំដែលមិនគិតនឹងចិត្តតែឲ្យតម្លៃទៅលើការពិចារណាទៅលើឯកសារទៅលើការស្រាវជ្រាវបែបវិទ្យាសាស្ត្រនិងទៅលើការវិភាគបានវិតម្លៃរបបខ្មែរក្រហមថាជារបបប្រល័យពូជសាសន៍ឯងឬរបបស្វ័យប្រល័យពូជសាសន៍អូទូជេណូស៊ីដជាពិសាបារាំងទន្ទឹមនេះសួរថាអ្នកណាជាអ្នកគ្រប់គ្រងប្រទេសកម្ពុជាពីថ្ងៃ17មេសាឆ្នាំ1975ដល់ថ្ងៃ7មករាឆ្នាំ1979ចំឡើយគឺក្រុមប៉ុលពតនួនជាអៀងសេរីឃីវសំផនស៊ុនសែនតមុកនិងបរិវារពួកគាត់សុទ្ធសឹងជាខ្មែរហើយបើទោះបីជាអាចចាញ់ល្បិចកលបរទេសអាចចាញ់ល្បិចកលវៀតណាមនិយាយចំក៏ពួកគាត់អស់នឹងនៅតែជាអ្នកទទួលខុសត្រូវសំខាន់ជាងគេត្បិតក្នុងនាមជាថ្នាក់ដឹកនាំប្រទេសកាលសម័យនោះពួកគាត់មិនបានការពារនិងមិនបានស្រោចស្រង់ខ្មែររាប់សែនរាប់លានអ្នកឲ្យរួចផុតពីការស្លាប់តែតាមការពិតនិងបើយោងទៅតាមលទ្ធផលនៃការស្រាវជ្រាវគឺពលពតនួនជាអៀងសេរីឃីវសំផនស៊ុនសែនតមុកនិងបរិវារទីតើជាអ្នកដែលបានធ្វើឲ្យខ្មែរស្លាប់គោជើងដូចខ្មោចសត្វពីពេញប្រទេសពីឆ្នាំ1975ដល់ឆ្នាំ1979យ៉ាងណាមិញស្វែងយល់ពីរបបខ្មែរក្រហមមិនមែនជាការងាយស្រួលត្បិតត្រូវពិនិត្យមើលប្រវត្តិសាស្ត្រកម្ពុជាមុនសម័យខ្មែរក្រហមដាក់ប្រវត្តិសាស្ត្រកម្ពុជាចូលទៅក្នុងបរិបទភូមិសាស្ត្រនយោបាយតំបន់និងស្ថានភាពសង្គ្រាមរជាក់នៅក្នុងពិភពលោកកាលសម័យនោះអ្នកខ្លះថារបបខ្មែរក្រហមបានកើតចេញពីរដ្ឋប្រហារទម្លាក់សម្ដេចសៀនុនៅថ្ងៃ18មីនាឆ្នាំ1970មិនទាំងទៅការយល់ឃើញបែបនេះមិនខុសទេតែមិនគ្រប់គ្រាន់ឡើយពីព្រោះពិតមែនតែវាបានធ្វើឲ្យចលនាខ្មែរក្រហមចាប់ផ្ដើមរីកធំធាត់តែព្រឹត្តិការណ៍18មីនាឆ្នាំ1970មិនមែនជាអ្នកបង្កើតពួកមេខ្មែរក្រហមឯណាពួកអស់នេះបានក្លាយជាកុម្មុយនីសតាំងពីចុងទសវត្សរ៍ទី40ម្លេះនឹងបានផ្ដើមធ្វើបដិវត្តនៅក្នុងព្រៃមុនឆ្នាំ1970ទៅទៀតមែនទេទៅគឺប្រវត្តិសាស្ត្រកម្ពុជាទាំងមូលតាំងពីសម័យអាណានិគមបារាំង
รหูดอลสมัยสาธินารถระบบสินาประมุกลนลโดยชลองกัดตามสมัยสังกุมรินยุมได้บานบังเกิดปุ่มมีขมายกระหองยานามิงประวัติศาสตร์เต็มมุยมุกมันอาจเป็นยุลบานตีถ้าเธอให้ด้วยบานจีระบบคอมมิวนิสต์ขมายกระหองสาวยุ่งขนองแบบนี้สาวจิงกี้บะปรีบทีบเต่าหนึ่งระบบคอมมิวนิสต์ลาวหนึ่งระบบคอมมิวนิสต์เวียดนามคือประหารหมกปีพนดกุมนึกแบบจมไล่กุมนุ่มทมจุลอมนูดทมขอกนาดหนึ่งกายุลมันจับหรือดึงติดตัวไปปีตรึกได้คอมมิวนิสต์เวียดนามได้บานจุ่มรุ่งปุ่มเมฆไม้กระหอบไอ้บงการระบบมวยจิตยุ่มชุลประกันปุ๋ยซะหนึ่งประไล่ปุ๋ยซะได้บานยกกากับสำหรับรุงกิลเมื่อทวีชีระบีบดักนอมประติดูขี้ยังได้สวัยยุลปีระบบขมายกรอมมันเมนจิกางงีสรุลตบัตรเลือกล้างนาวสมนูจำบัดมูจมุนรู้มินจิอาจแต่ปุ่เมฆขมายกรอมได้บ้านคล้ายชินเนี่ยกรุบกรงประเทศกัมพูชีแนวไทยดับพรำปีเมษามวยปอนพรำบุตรอยเจ็ดสพรำชินนาแต่เหตุไว้มันจิปุ่ขมายกรอมนี่ได้ตั้งคลุ้นชินเนี่ยจิตนิยมบานคลายจิเมคอมมิวนิสต์แต่เหตุไว้บานจิตรึกในคอมมิวนิสต์ระบบขมายกรอมมินลีแต่ดอยเทียดมนุกุมวิจิปสิงดูจิกุมนิดจิตนิยมจุลกาประกันปุ้ยซะมนุกุมวิจิสมฤทธิ์สมรังปุ้ยซะยกแต่ขมายสดดำใบบังการมนุทำไมในครองสังคมทำไมแต่เหตุไว้บานจิปุ่มเมฆขมายกรอมเตียงอ่อนนี่ได้บานต่อสู้เชียงสามสิบชั่งดำใบกระสอบยกอำนาจนู่ที่บมพดบานตะตูลปราชีครงการกรุบกรงปฏิได้บานกันกับอำนาจมันบานบุญชั่งละอพองปัญไตแต่กี่อาจวิพีใบวิชีสะหนึ่งใบสัตยานุบัติบานละออัดขยอดได้หรือที่ตัวลึกปฏิวัติหนึ่งตัวลือลือระบอบมุ้ยได้บานสำหรับประชีชุนอจิตปีลีเนะครองจมนำประชีชุนเตียงสรงจมดูนปรำปีลีเนะกาลสมัยนู้มันเดินเต้ากาจงทเกาตุกาจงชีประมาทนึงกาจงขาสดอกตัวลือระบอบขมายกรอมจีกามุ้ยซึ่งชีมันรุ่ยปีพุ่นเนี่ยนาก็สอบเพิ่มระบอบปูลโปได้หนึ่งปีพวกขมายกรุบกรุบสุดแต่มีนจิโดนจิตาเอาปุกมาได้มิ่งมีบองโอนกุนขมุยยิ้มสนานชงายหรือจิตสลับขนงสมัยขมายกรอมยานากระดอยจะปิดไทยนิตอตื้อนริงรอลไทยจันหนึ่งขนงอมลงเปลจิจรันสัปดาขยมหนึ่งซาละบองศึกษาตัวลือปฏิวัติขมายกรอมหนึ่งตัวลือระบอบขมายกรอมการศึกษานี้คือจิการสาระบองปุญญุลบมพลือจิการสาระบองวิพีหนึ่งจิการสาระบองทุสังยุกโดยยกไอกษาสราวชริวระบบในไอกติชุนจิตบอร์ติมาทวีจิมูลฐานให้เอาไว้เอาดมไล่ตุลือลาตพอลสราวชริวระบบชุนจิตบอร์ตินี่ยาคลายเตอร์ชุนจิตบอร์ติได้จิเนไอกติปัญญาขมายกรอมบานทุกการศึกษาสราวชิวซีจุมรู้หนึ่งใบวิชาศจิงขมายยึงมันมีนันนิกานโยบายมันมีนันนิกาความต้อนประชังกัมพูชีหรือเวียดนามดีปุจุนจิตบอร์ติเนไอกติปัญญาขมายกรอมเตียงอ่อนนี่ได้พิจารณาสุดซึ่งจิตศาสตราชามหาวิทยาลัยเพราะให้จิตมินกูลดาวไว้เสียงกราบิสเวนยุลกาปิดเตปนองขนงนี้ด้วยเงี้ยจังได้โดยปึ้งไอตุลือสิวผู้นิคายประบัด
นึ่งอัตบัตินี้นี้ได้สัสเซดได้ปุ่จุนจิตบอร์ติเตียงอ่อนี้ขยมก็จองมุดไอ้เจ้าตัวไอ้ชงไงได้ชงไงจิงกาทกอลตุ๊ตุลือปุ่ขมายกรอมชงไงจิงกาสอบกปื้มระบบขมายกรอมชงไงจิงเทศนะนึ่งมนูสิงเจตนาตัวคลุนตามระยะกาวิพีนึ่งตามระยะกาพดลไฮพอลเข้มนังซาลวงคลีดเจนยาชงไงปีกาปิดปรหะปรหายลดำใบดาวตมร่องตัวไอจิตกาปิดเอ็ดเชาะก็มาได้โดยดึงจิมุนไซท่ากาศึกษาตัวลือปฏิวัติขมายกรหอมตัวลือระบบขมายกรหอมนึ่งชิบะจิตวัยขมายคลาเหมือนปิงจิตแต่บัดวิอาจเหมือนดูจุ่มเนื้อประกับมุกระบบปุกีหรือวิอาจปะป้วนโดยประโยชน์ในยุบายระบบปุกีขยมส้มชลิดเป็นเจ้าเอาตินิธาการศึกษาระบบขยมเต่าลือตุ่มปัวดอกขมเอางูเงิดจิงกี้ในประวัติศาสตร์ขมายมีนกูดาวแต่มุยกุดนู่คือจงบอมป้อนจุ่มแนดดังระบบนิสิตขมายจงชลายตอบเต่าในจุ่มงอลระบบยุจุนขมายโดยส่งคึมถาตัวตุ่มไทยมุกปุกกัดชรันเลิงชรันเลิงหนึ่งอ้อยดำไล่ตัวลือไอกระสาตัวลือกาสราวจิ้วใบวิเชียซะนึ่งตัวลือไฮพอลจึงตัวลือจุ่มนู่ในอารมณ์เปิลเตาในยี่ปีปัญหาสมุกสมานระบบประเทศกัมพูชีมาดองอ้วนเนี่ยสราวจิ้วบอร์ติดบันจิงจูลยึกยับโปรตีกัมพูชีกรอยการลุมรลีตูนในขมายกระห้องชิบเซครองตูสวัติ80นาที90นำไปศึกษาปีปฏิวัตินึงระบบขมายกระห้องสุดแต่อาอังถาปุ่มเมฆขมายกระห้องดูอย่างปลปดนุนชีอิงสรีคิวสมพรละสตจิเนจิตยุมมุ่นหนึ่งคลายชีคอมมิวนิสต์ยุนตัวตามกาวิพีสิจุมรู้ระบบปูเนสราวจิวบอร์ติตันดิระเดลจิตในยุมระบบปูเมฆไมกระห้องชีจิตในยุมอับขปึมบอร์ติหนึ่งประกันปูซะถ้าเหตุวิบันชีปูเมฆไมกระห้องดามไหลสุดสังจิเนจิตในยุมแกอายรกขึ้นจุ่มเลยในสมนูนี้นุกนุงปริบทประวัติศาสตร์ขมายตั้งปีสมัยอาณานิคมบารังรูดอชนามุยปวนประมุดรอยหาสบัยชนามเดลกัมพูชีตุตูลบานไอกรีชีพท้องกูลิตรดามันติกันโอคายสีห้าชนามุยปวนประมุดรอยจิตสปรัมบุญคายปนอกกรอยปีขมายกระหอมดันดำกันกับบานตีกรงพรุมปิงสลดโซ่ได้คิดมันตัวนดึงโน้ลเลยถ้าจีบปุลปดทลายสนรักธรรมุยในจุ่มปูมุกอยู่ที่จิงไปปวนเนี่ยปุลปดกันเนาะลึกลังจีอาถาในครุ่งประวัติศาสตร์บ่ยื่งระยะปีจิตปีปอนฉน้ำมันได้มินตีการรุมดอกปฏิจิตยื่งบานเตียงสรงแบบนี้หนึ่งมันได้มินตีการตุตูบานไอกรีปิงลิงแบบนี้ปุลปดมันต่อติท่าคือประชีจิตขมายเรียกขมายอยู่ที่ปฏิวัติหนึ่งปะกุมยูนิสกัมพูชีชินเนรุมดอกประติหนึ่งประชีเรียบานเตียงสรงหนึ่งชีสถาโปปีปนมันคลี่ขังหรือนี่ระบบปุลปดได้ยังคืนนทิตปีฉบักระแลดระบบปุ่มเมฆไม้กระห้องทีมุยคือจิตนิยมได้ยืนนึกมองหาโนปีกร้อยถ้าจิตนิยมได้มีเลขณะชรุลหูหัดนั่งทีปีคือตัวไอนิยมแต่นี้มีในท่าสำหรับปู่เมฆไฟกร้อมขมิ้นในนาสรลังจิตชิงปู่คลุนเลยขมิ้นในนาปู่แก่ดอลปู่คลุนเลยนั่งขมิ้นดำหนักก้าลประวัติศาสนามุยล้อชิงระบบกรุบกรุงรัฐระบบปุกลุนที่ได้รุ่งเรืองลึกสมัยองโกตุติด
สดาปุลปุตุกือหาดูชีโปรชีรีกัมพูชีชิติสกอบอร์ดิชิตปีปอนชนำหนึ่งติดแต่รบบ้านรุมดอกปีพีบขยุ่มเกยหนึ่งปีพีบขยุ่มบอร์ดิโดยปะดิวัดขมายกระห้องนกคงเปลี่ยนนิติปนสดาปุลปุตุกือหาดูชีกัมพูชีนกคงประวัติศาสตร์โดยยูลุงระบกลุ่นมันได้สกอลกาพลับดูมาดองนาไลหายตืบแต่ชลองกัดกาพลับดูซีจุมรู้จีลึกที่มวยบงอ้อนกนงเปลนี่แต่ปนอโดยซาแต่ปะดิวัดขมายกระห้องโดยซาแต่ปะคอมมิวนิสต์กัมพูชีจีรุมสำหรับปอลปอดนกนงประวัติศาสตร์จิตปีปอนชนะมรบกกัมพูชีคือมีนแต่ครั้งสมัยขมายกระห้องบุยกุดเดลมูทนาพิพิธอาจลิกจิ้งอย่างพบพลหนึ่งดอยขมินกาพิดภัยปีกระเอาเบดูงระบบประชีริกัมพูชีตู้ที่มันอาจยกจิสัจกาบ้านกระดอยตบสุกซึ่งชีปีโคสนาสมัยขมายกระห้องก็สมได้ปุ่นมานมานี่ระบบปุลปุตสดายเอาคืนนกาปิดมุยประกายมันบ้านได้ปูเนเชดึงขมายขนงสมัยอาณานิคมบารังบานพระเดิมรินสูตรเจสตวัดโดยซาเตลัตพอลในการศึกษาสราวจริวกาลจุมนวนุระบบเนปรายบารังมุยครมตูกาเปิดนุคือนุครงประวัติศาสตร์โดยยูลุงระบบคลุนกัมพูชีตันจะตรุบานชลินปีนหนึ่งกันกับโดยซิมได้ชีประเทศไทยปัจจุบันหนึ่งดอยยูนาน้ำได้จีโปรตีเวียดนามปัจจุบันกาเปิดมุ่ยทิศและเนี่ยเจดังขมายสระกอปุ่เมฆขมายกระห้องบานรินสูตรเจสตวัดขนมสมัยอาณานิคมบารังตามระยะและเฉพาะในการศึกษาสราวชิวระบบปุ่เนี่ยปลายบารังคือขนมระยะเปลชิดประมวยรอยชนำปีศาจวัดที่ประบุนโรดดอศาจวัดที่ดับบุญกัมพูชีจีริจินาจะมุ่ยเดมินอติปุลคลังจิงเกบมพดในอาซีอักนีขนงอมลงเปลประมุ่ยสัตวัดในสมัยกาลดอรุงเรืองนุตึกได้ประเทศกัมพูชีลีดสันทึงนตึกอักนีตดอลสมัดจินขังตะบุงดอยครบดันดับตุลือไปขังตะบุงเตียงสรงในประเทศเวียดนามปัจจุบันนกขางชื่องตดจิตหมดเพียในประเทศจีนโดยกรอบยกซึ่งเตียงมูลประเทศลาวปัจจุบันเรียนนกขางเล็กจะกระพุบขมายกาลสมัยนู้ลีดสันทึงตัวชงายหูดแดนใดในประเทศไทยปัจจุบันกรอบยกมุ่ยพิทมในประเทศภูมิปัจจุบันนกไปนิรไดวิ่งตดลดมบนตุลแดนปัจจุบันรวิ่งประเทศไทยหนึ่งประเทศมาเลเซียตุนตึมนี่เนี่ยเจดึงขมายสระกอปุ่เมฆขมายกระห้องก็สุดแต่บ้านยุลดึงดุยขณีได้ถากร้อยมดติดจะปีศาจวัดที่ดับบุญเตือจะกระพุบขมายประดามทะเลสดซอยหนึ่งรุ่นตุยเตือตุยเตือรหดดลรุลีซึ่งบัดบ้องอรุลิงตึกใดโดยสาธิกาชลินปินปีสำนักซิมนกขังเล็กปีสำนักยูนานัมนกขังเกิดหนึ่งดอยหายแต่สัตว์ขมายกึดตายปีเดิมเดิมอมนายคณีชีพิเศษนกสัตว์วัตถีดับพรำปีมลหอยดอยซาเตปูเนี่ยปราดบารังมุยกระดับตุ้ยได้บันศึกษาสราวจริวหนึ่งจองกรองเลิงในประวัติศาสตร์กัมพูชีผู้เนเชดังขมายมือกรมได้กร้อยหมกคลายจิมีขมายกระห้องสถาบันรินสูตรเจดังถาขมายจิปุจสามุยคลั่งบุกแก่รูดดอลอาจสั่งส่งประสาทองโกวัดบานมันเม่นใจดอนเลยได้ประสาทองโกวัดจิประพบซึ่งแต่มุยกุดในมูตนาพีบระบบปูอนาคตเมฆไม้กระห้องเฮ้ยก็มันเม่นใจดอนเลยได้ประสาทองโกวัดชีประพบซึ่งแต่มวยกุด
ในมูตนะพีบระบบเนี่ยเจดังขมายกรุบจุมนวนต่อรหุดมาตูลสับไทยเจียสดายตั้งปีกัมพูชีบันตะตูลไอกรีดปีบารังในชนามุยปวนปรมบุญรอยหาสบัยมกปราสาทองโกวัดตราบานพัดจอบเชียนิรันเนื้อเลือตุ้งจิตในกรุบระบบนโยบายชีบันโตบันตบรวมทั้งเนื้อเลือตุ้งจิตในระบบกัมพูชีประชาธิปไตยระบบปลปลพองปัญหาตันเต็มนี่ครอมอนานิคุมบารังผู้อนาคตเมฆไม้กระห้องก็ดูผู้เนี่ยเช็ดดังขมายจิตุเตวกาลจุมนวนนุได้สุดแต่บานทมดังกระไดนุครุงพีบชื่อจับดาเหตุแต่นโยบายหรือเอิงระบบบารังเหตุอะไรปีพรุ่งนงอมลงเปลกาวสับฉน้ำในวัตมีนระบบคลุนสระขมายบารังจัดตุกจุนจิตยุนานำท่าจิปุจสามุฉลาดหนึ่งอุสาเฮยจัดตุกจุนจิตขมายท่าละงุ่งหนึ่งชิลรู้ดอมินปีในยีเลงสายท่าจุนจิตยุนปรึงไพรงดำสรวยดอกจุนจิตขมายองกุยสมลึงมือสรวดอกจุนจิตเหลาเดชรุ่งเพยสดับสรวดอกโดยแค่ยังได้นักท่องเที่ยวพมุ่ยกรมจำลองจึงท่า Friend Indochina เจมส์ไซน์ในชนะมวยป้อนประมุ่นรอยสามสิบประมปีเนี่ยนิปุ่นอเมริกันเวอร์จิเนียทอมสันบ้านสเสออมปีจุนจิตขมายหนึ่งสกขมายกรมการตรุตราโรบอบารังจิอาธามือเต้าเคยท่าคอกนิชไงนะอดีตกาลระบบปุจสักมาคือจะสมัยกาลมุยแสนตรจักตรจงปัจจุบันกาลคือจะสถานพิบมุยจุ่มไล่ปุจสักมุยนี้ขมิ้นควาลไว้นึ่งรุมเพยเหม็นเต้นเรียนต่อตอนาคตวิ่งปุจสักนี้อาจนึ่งรลีซุนส่งแต่มาดองเวอร์จิเนียทอมสันรีบรอบบนโตติธาขมายนั้นมันอาจปุกแก่ดูดูนตาสมัยองโกรบกรุนเลยนวลวิสัยศิลปะนโยบายหนึ่งพุทธจักรขมายอาจหนึ่งได้ปุ่นนวจุมปุมุกกาหูชูลมดลสกขมายอย่างกุกุกเกะรบยุนอนำจิกาปิดกาลสมัยนู้ปุยุนอนำชูมรุนลุตึกได้ขมายครานะมูลเหตุคือมกปีบารังได้วีดมไล่แบบหรืออ้างท่าจุนจิตยุนฉลาดหนึ่งอุตสาห์เชียงจุนจิตขมายบ้านสำรู้เอาจุนจิตยุนานำฉันสันทึกสันทบจูนมาทุกข้าหนุสรกขมายขนงนิ่มชิมุนตรีริจิกากรรมกรหนึ่งกสิโกดำใบประโยชน์รัฐบาลนโยบายหนึ่งเศรษฐกิจระบบอาณาธรอาณานิคมบารังนวลวิสัยอบรมก็โดยเฉพาะอย่างใดบารังเอาดมไล่ดอลยูนานำเชียงขมายเจษฎายนพนุปิงมีนสลาขมายบารังเตมุกุฎนุคืออนุวิเชลัยศรีสวัสดิ์ได้ตรบานแปรคลายเตชีวิเชลัยศรีสวัสดิ์ในชนะมวยปอนประมุนรอยสามสิบพรำเตปนอกบานิธามุนชนะมวยปอนประมุนรอยสามสิบพรำกูนขมายนะในจงบรรโตกาศึกษาดอลทนาวิชัยเต้าตัวเรียนนฮานอยหรือนาวไซกอนนี่รุมอารมณ์ระบบปุ่นในเจดังขมายสระก้อปุ่นเมฆขมายกระห้องได้บ้านฉลองกัดสลาเรียนครองสมัยตรูตราระบบบารังสุดแต่ดอกจบแต่ดอยมนุษย์สิจิตนารุมหนึ่งดุยคณีสังแบบบดมุยนุกนมาข้างปุเคมีนมุตนาพียบไกลเลยกราบิบาลเรียนเจดังตามระยะละตะพอลในกาสราวชริวระบบเนี่ยปราจบารังมุยกรมตูท่านครองอดตกาลมันชายปนมานเลยจะกระพุบขมายมีนอติปุลคลั่งจิงกีบมพดเรียกขมายจิปูซาปูแก่จิงกีบมพดนอาซีอักนีนมาข้างติดนกรองการตรุตราระบบบารัง
ពួកអ្នកជាដឹងខ្មែរស្រកោពួកមេខ្មែរក្រហមផ្ដើមមានមនសិការជាតិនិយមជាតិនិយមនោះទៀតសោតរបស់ពួកគេសុទ្ធតែមានបង្កប់ទៅដោយធាតុមួយចំនួនដែលប៉ុន្មានទស្សវត្សក្រោយមកคลายជាគ្រឿងផ្សំដ៏សំខាន់មួយនៃមនោគមវិជ្ជាខ្មែរក្រហមនោះគឺការស្អប់ខ្ពើមបរទេសនិងការប្រកាន់ពូជសាសន៍នៅសប្តាហ៍ក្រោយខ្ញុំនឹងសិក្សាពីហេតុផលនៃជាតិនិយមស្អប់ខ្ពើមបរទេសនិងប្រកាន់ពូជសាសន៍របស់ពួកមេខ្មែរក្រហមពួកអ្នកស្រាវជ្រាវបរទេសដែលបានសិក្សាពីបដិវត្តនិងរបបខ្មែរក្រហមសុទ្ធតែវិភាគឃើញថាពួកមេខ្មែរក្រហមជាអ្នកជាតិនិយមជ្រុលស្អប់ខ្ពើមបរទេសនិងប្រកាន់ពូជសាសន៍យ៉ាងណាក៏ដោយក្រឡេកមើលក្រោយពិនិត្យមើលបរិបទប្រវត្តិសាស្ត្រនៃកម្ពុជាក្រោមការត្រួតត្រារបស់បារាំងអាចជួយលិត្រដាងមូលហេតុខ្លះៗនៃជាតិនិយមជ្រុលហួសហេតុរបស់ពួកមេខ្មែរក្រហមខ្មែរតែងតែនិយាយតៗគ្នាថាឡើងលើខ្លាចុះទឹកក្រពើដើម្បីឆ្លុះបញ្ចាំងនៅភាពទល់ច្រកមួយឬស្ថានភាពមួយប្រកបដោយគ្រោះថ្នាក់ដែលឡែកសម្រាប់អ្នកជាតិដឹងខ្មែរមួយចំនួនជាពិសេសអ្នកស្រកពួកមេខ្មែរក្រហមដែលបានឆ្លងកាត់សាលារៀនដែលបានផ្ដើមក្លាយជាអ្នកជាតិនិយមក្នុងសម័យអាណានិគមបារាំងខ្លានិងក្រពើគឺគ្មានអ្វីក្រៅពីបរទេសនោះទេសម្រាប់ពួកគេខ្លានិងក្រពើគឺសៀមនិងយូណានាំដែលចាំតែលៀបត្របាក់ទឹកដីខ្មែរគឺអាណានិគមបារាំងគឺកងទ័ពជប៉ុនដែលកាន់កាប់កម្ពុជាក្នុងរយៈពេលខ្លីបំផុតកាលសម័យសង្គ្រាមលោកលើកទី2ដូចគ្នាជាងដែរសម្រាប់ពួកអ្នកជាដឹងខ្មែរមួយចំនួនជាពិសេសអ្នកស្រកពួកអនាគតមេខ្មែរក្រហមដែលបានធំដឹងក្តីក្រុមការត្រួតត្រារបស់បារាំងខ្លានិងក្រពើគឺជាជួនជាតិយូណានាំច្រើនសន្ធឹកសន្ធាប់ដែលបារាំងបានសម្រួលឲ្យជួមធ្វើការនៅស្រុកខ្មែរគឺជាជួនជាតិចិនដែលក្តាប់សឹងទាំងស្រុងសេដ្ឋកិច្ចនៃស្រុកខ្មែរដោយបានលើកឡើងរួចហើយថាពួកអនាគតមេខ្មែរក្រហមសុទ្ធតែបានរៀនចេះដឹងថាកម្ពុជាដែលក្នុងអតីតកាលជាចក្រភពរុងរឿងជាងគេបំផុតនៅអាស៊ីអាគ្នេយ៍បានធ្លាក់ខ្សត់ខ្សោយជាពិសេសចាប់ពីសតវត្សរ៍ទី14ទៅដែលហេតុតែការឈ្លានពានពីសំណាក់សៀមនិងយួនអណាំម្ល៉េះការស្អប់ខ្ពើមជួនជាតិសៀមនិងជាពិសេសជួនជាតិយួនអណាំគឺជាមនោសញ្ចេតនារួមរបស់ពួកអ្នកជាតិដឹងខ្មែរជាទូទៅនិងគឺជាអារម្មណ៍រួមរបស់ពួកអនាគតមេខ្មែរក្រហមដូចជាជាងដែរបារាំងដែលបានផ្ដើមត្រួតត្រាស្រុកខ្មែរនៅឆ្នាំ1863ក៏មិនដែលធ្វើឲ្យខ្មែរកក់ក្ដៅចិត្តម្ដងណាឡើយផ្ទុយទៅវិញនៅទីបំផុតបារាំងជិះជាន់ខ្មែរដូចសៀមនិងយូណានាំដែរជាការពិតគុំតែបានបារាំងម្ល៉េះសុំទឹកដីខ្មែរត្រូវរលីសាបសូន្យបាត់អស់ទៅហើយគូរំលឹកត្រង់នេះបន្តិចថានៅពាក់កណ្ដាលសតវត្សរ៍ទី19សង្គ្រាមនឹងការឈ្លានពានពីប្រទេសជិតខាងអរិយពេលជិត600ឆ្នាំបានធ្វើឲ្យខ្មែរបាត់បង់កម្លាំងនិងបាក់ទឹកចិត្តមុនការមកដល់របស់បារាំងទឹកដីខ្មែរសឹងរលីយអស់ទៅហើយគ្រួសាររាជវង្សនិងគ្រួសាររាជប្រត់ប្រាស់គ្នាភៀសច្រើនអ្នកខ្លះស្លាប់អ្នកខ្លះទៀតត្រូវសៀមឬយូណានាំចាប់ឃុំខ្លួនឬចាប់យកទៅធ្វើការជាទម្ងន់នៅស្រុកគេការពិតបារាំងបានជួយយកពីសៀមមកឲ្យខ្មែរវិញនៅទឹកដីដែលខ្មែរបានបាត់បង់នៅខាងលិច
ดูเชียตุนเล่รเปูมาลูปรีกอกกงขาดสตึงไตรงขาดบัดดมองนังซิมรีบทั่วแบบนี้บารังได้ตรุตราขมายสรัจบัดต่อหายนู้บานรึบโอยกตึกได้เตียงอ้อนี้ปีซิมมาวิ่งสำหรับบารังคลุนเองเชียงสำหรับขมายตุนตึบนี้นกขังเล็กวิ่งบารังบานรึบโอกู้ชังชินได้จิตตึกได้ขมายปียูนานำมันแม่นดำใบประกุลแดนใดนี้แต่อ้อยขมายวินตีแต่ดำใบกันกับเวียบตัวเต็มรองขนุงเลี้ยคันติกะจิตตึกได้บารังนอแอนดีสมดทีริตัวดูทมแม่หายนอติมพดขนุงชนะมวยป้วนประมุนรอยใส่สะประบุนบารังใบจิบานประกุลแดนใดนี้อ้อยเต้าเวียดนามวิ่งมันแม่นอ้อยเต้าขมายได้จิมจัดดำทีมาลอยสำหรับเนี่ยเจ็ดดังขมายสระกอปุ่มเมฆขมายกระห้องบารังมันเมนมาช่วยสร้อยสรองขมายปีกระยำซีมหนึ่งยูนานำตีบารังมาช่วยขมายไอตุบตุลหนึ่งซีมเชียงรุมดอกขมายจิงปีกาคีบสังกัดระบายูนานำได้ไหลบันติมดองบันติมดองอันยาทออานานิกุมบารังบงคอมขมายไอทั่วกุมนายตุมรุงโดยพระดำจิงปีกาตีปุนดาชีพิเศษจะปิชนามุยปวนปรำใบรอยแปดสบุญเตวตรงงุ้นในปุนดาสงกดสงกินรีขมายสังเลียนอันดาดชีพิเศษกะสิกอขมายทั่วอ้อยขมายจุนการงึบบะเบาประช่างหนึ่งบารังอย่างคลังคลาเจียสดายในชนามุยปวนปรำบุญรอยมาภัยปรำขมายมุยกรมในภูมิกลางเหลียวบ้านสำหรับลูกบาเดสรีซิดองบารังประจำดอกไข่กลมปุ่งฉั่งดาเฮติกาเตียปุนดาแบบกลมเราคลังปิดมันได้บรรณบารังรึบโอวัตถุทิดดำขมายดูจีชื้อผลิตภัณฑ์กสิกรรมไตรสัจละยกตัวบารังหรือยกตัวกู้ชังชินดูที่ยังได้ดำดมบุงกองทัพญี่ปุ่นได้ในชนะมวยป้อนประมุนรอยใส่สะพรัมจูนมอประมูลจับอัญญาโทหนึ่งปุรัตบารังดักคุ้มตั้งคลุ้นจีกองทัพรุมดอกประจีจีดขมายจิงปีกาตรุตราระบบบารังปันไตพลิมพลิมกรอยมกกองทัพญี่ปุ่นทุ่ดด้วยบารังได้ได้รึบโอยกสระวงกอขมายรอบป้อนเต้าจับขมายอย่างติดปรำปีปวนเนี่ยทูตหินหนึ่งประมูลกสิกอขมายรอบปวนเนี่ยยกมาส่งรูจุจุลปลดนอนโดยไล่สังคมขมายกรมการตรุตราระบบบารังสมบูรณ์โดยมูลเหตุได้ทั่วเนี่ยเจ็ดดังขมายจีบิเซนเนี่ยสระก้อปุ่มเมฆขมายกระห้องสอบกระปื้มบอร์ติหนึ่งประกันปุจจาตั้งปีเดิมหมกสระขมายเตี่ยตีคลั่งจุนจิตบอร์ติได้จิตตูตื้อเมื่อเคยถ้าขมายจีประเดมุยสกเซมสารหนึ่งสมบูรณ์สบายเจ้าสไลน์ในชนะมวยป้อนประมาณร้อยห้าสิบจุนจิตบารังมาเนี่ยชมูอองรีมูกราบิบาลมาคืนตึกใดขมายหายสดสีรีบรอบชีอาธาเมียนตรีชรนะได้แฮลมาจรกแน่นนั่นตันตับกรอมตุกรบอยืงรู้ดอลบองอะจลนาในจรวาได้ยืงเปล่าประดำใบอมแจวตุมุกมลอยมันเมนใจดอนเลยได้จินบารังนังกรามทิตยูนานำเกินจำนวนลื่นรหาในสรกมายอุติยอเจสได้ในชนะมวยป้อนปรำใบร้อยหกสิบใบเปลบารังประเดิมตรุตราสรกมายจุนจิตเช่นมีจำนวนเชียงมวยแสนเนี่ยคือประมาณดับพิรอยในประจีจุนครองสรกมายเตียงอ้อกันสมัยนุกเช่นยกประปุนขมายปนแต่สไลขมายกมรอยกปไดยุนหรือยกปไดบารังนะจุนจิตจินหนึ่งจุนจิตยุนอันน้ำได้จู่มารุนลือตึกได้ขมาย
จัดตุกสรกไม้จิทานสู้จิตที่ได้ปุกเกอไอรกซี่ฉับมีนบานหนึ่งไอรู้เน่าอย่างสระนกสกสรูลตะบัดไม้มาจัดสรกจิตุเตือมันแมนจิเนรกซี่รู้นตามสรกสายจมกาชายปิติกรงหายบรรจุก้นตัวเรียนนสลาวัดไอบานเจดังบันติบันตุเตปนอกรู้โดยชนะมวยป้อนประมุดโดยเจ็ดสับฉน้ำได้สังครีมบานประตูหลังเนี่ยสรกสายจมกาได้มีจำนวนโรฮดดอลเตอร์แปดสิบพรัมพีรอยในจำนวนประชาชนเตียงสรงพิจารณ์สดซึ่งจิกหมายได้กรอยมอกปุลปดฮาวทาขมายเดิมเรียที่กรงวิ่งจีปิภพสิงจีทานสิงได้สมบูรณ์ตะดอยจุนจีบอร์ติรุนเอวมีนจินขมายกัดจินยุนหนึ่งบารังขมายได้รู้นติกรงคือจิริจวงสานุวงครูซาปัญญวันมวยกระดับตูดหนึ่งครูซามนตรีตุทมได้บรรจุนกูนออยตอรินในศาลาบารังนตามติกรงกาลจุมนนุกินยีบารังจินยุนมันจำบัจเจพิสาขมายตีคือนครปฏิบัติสงคุมสักในภูมิใบใจวันละนิเฮยได้ปู่เนี่ยเจดังชีพเส้นเนี่ยสระก้อมีขมายกระห้องสถาบันก็สมกลคืนถาสระขมายมันเหม็นจิตกรรมสิทธิ์ระบอกขมายเดิมได้จิมจัดสระนุตีสำหรับปู่อนาคตเมกุมินิขมายแต่งนี้วิสมะพิษปุจสะสงคุมหนึ่งเศรษฐกิจรวียงสระสายจมกาหนึ่งตีกรงสดายเอาเคยนกาจีชวนระบบจุนจิตบอร์ติมาลือจุนจิตขมายเจ้าสดายนกนงดิคายประบอดธนบันเดิดระบบคลุนชนะมวยป้อนประบุนรอยหาสปรัมหูยุนได้กรอยมอกคลายเยี่ยมเมฆขมายกระหอมมวยรูปสอเซรีบรอบปีประป้อนในการรกซีเกงประวันขมายดาวจุนจิตบอร์ติแบนิธาจุนจิตบอร์ติชีพิเศษจุนจิตจันมีนวัตมีนนกรุบชรอกละห่อในดังหามเศรษฐกิจระบบประเทศกัมพูชีตาวัยเต้าจูวิสนาระบบกสิกรขมายนกุงบันไดเศรษฐกิจได้กันกับโดยจุนจิตจันคือดูสัตว์ละเอ็ดได้จวบขนมอันเตะปิงปิงเลยจังคือนกุงปฏิบัติประวัติศาสตร์สมัยบารังตรูตราขมายนี่เฮ้ได้ปู่อนาคตเมฆไม้กระห้องปดามมีนมณสิกาจิตนิยมคือจิตจิตนิยมสอบขปืมบอร์ติจิตนิยมประกันปุยสะจิตนิยมจงสำริดสำรังยกแต่ขมายสดนุ่งงสังกุมทำไมมุยคือจิตจิตนิยมจรุลหูเหตุได้ปลปดหนึ่งบริวาดักลีบันจูลปนมานตุสวัดกรอยมกเต้าขนงมโนกุมวิเชียกุมวินิสระบบปุกีดูดบานเลือกลังรุยเฮยถาปุอนาคตเมฆไม้กระห้องดูจิปุลปดนุนจีอิงสรีคิวสะพรหูยุนหูนึมละได้บ้านทมดังกระไดหนึ่งบานประดามารีนเจดังนตุสวัติสายสับขนงสรกขมายกรอมกาตรุตราระบบบารังสเตมีนมันเนสิกาจิตนิยมนครงสมาร์ไนจิตนิยมนิติสาวระบบปุกิกันเนาะมันตวนมีนมูลฐานมนุกุมวิจีนหนึ่งนโยบายไว้บาลวะเลยปีพรุ่งย่างปุกิโนคมิงเปกหนึ่งปีพรุ่งยังที่ปุกเกมันตอนมีโอกาสทุสกรรมเพียบเอาไว้มวยน้อยลอยตีปุกเกกรอนแต่มีนสมาร์ดในสนาฮาจิตหนึ่งมีนมนุษย์สัญจิตนาสอบขปื้มบอร์ดในชลินปินดูจีซีมหนึ่งยุนหนึ่งบอร์ดที่อนานิคุมนิยมดูจีบารังได้กำปองตรุตราสรกมาเตปนอกจิกาปิดปุกเมนจุมตุ้งมวยสระกอนี่ได้เนี่ยคลาปนมานตุสวดกรอยมกคลายจิมเมกุมมินิสขมายกระห้อง
สเตบานดึงลือปีจลนาบาเบาประชังหนึ่งบารังจีบันโตมันตบตั้งปีบารังจับประดามกันกับสรกขมายในชนามวยปวนปรำใบร้อยหกสบใบหมกอุติห้อปุกเกสเตบานดึงลือการเยตโตโตคณีปีวิริยพีบรบอาจาสูหรืออาจาสวาในชนามวยปวนปรำใบร้อยหกสบุญมวยปวนปรำใบร้อยหกสปรำปุกี้ก็เสด็จบ้านดึงลือการในเยตโตโตคณีได้ปีวิริยพีบระบบปูกำบ่าวได้เตรียมบ้านบารังกัดก่อยกบาลตระตั้งชีสาเทียนะนศตวรรษที่ดับประมุนจลนาอาจาสู้หนึ่งจลนาปูกำบ่าวเตี้ยตีนอารมณ์ระบบปูอนาคตเมฆไม้กระห้องคลังเมนเทนทบทจลนาเตียงปีนี้ประชังหนึ่งบารังพงหนึ่งประชังหนึ่งสไลด์ขมายผงครั้งเมื่อติดปู่อนาคตเมฆขมายกระห้องกับบานดึงลือได้ปีวิริยพีบหนึ่งจิตในยุ่มประชังหนึ่งบารังระบบซื่นงกทันคือซื่นงกทันนี่เฮ้ยได้บานลึกละมุนกีบงอ้อปีกาทีมที่ไอกรีดปีบารังนกนงตุสวัตที่สามสับซื่นงกทันเชี่ยขมายกระห้องรินสูตรเจดังนอไซกอนนึงนอสรกบารังมุนนึงมอรูนอพนมปิงดำใบบมปิงกางีนอวิชิสถานปุตสัสตบันดิตในชนะมวยปวนประมุนรอยสามสปรมปีซึนงกทันบังการกษัตริย์มวยชีพิสาขมายมุนกีบงอชมุนโกวัดสาปวดมินิประชังนึงอานานิกุมนิยุมประชังนึงบารังหนึ่งทีมที่ไอกรีนิยมตุนเติมนี้ตามระยะบทวิจารณ์นักทารบกลุ่นนกโควัดบอสซึนงกทันก็ดัดตื่นได้อ้อยขมายจูลทัวจุมนุ้นดำไปประกุดประเจนหนึ่งจันพร้อมเตียงยุนได้กันกับเศรษฐกิจสรกขมายสังเตียงสรงคือเทศนาชีดนิยมหนึ่งกุมนิดสอบกระพื้มจุนจิตบอร์ติในสรกขมายระบบกษัตริย์นกโควัดนี่เฮ้ยได้ถ้วยซื้องกทันและใบละบานรู้ดอกเตี้ยตีนประสงขมายเนี่ยเจดังขมายเนี่ยอ่อนจิตหนึ่งบารังได้จูนจิตหรือยกจุนจิตยุนเชียงจุนจิตขมายมกบมรากลางเงียนกของรัฐบาลสาธารณะในชนะมวยปอนประมุนรอยใส่สมุยขนงสมัยสงครีมลูกหรือทีปีนับเป็นเด็กกองทัพญี่ปุ่นประดามจูลกันกับอาเซียคณีซึ่งงกทันได้บานเต่าเตะตรงญี่ปุ่นเต่าบานอัญญาทบารังตามจับคลุนหนึ่งเต่าบังคอมชิดรุดกิจคลุนเชิงปีศรกขมายนกไฮมินีชนะมวยป้อนประมุนรอยสายสปรัมกระพิบานจับคลุนอัญญาโทหนึ่งจุนจิตบารังนศรกขมายดักปุ่นตนีกีรุยเฮยกองทัพญี่ปุ่นดำเร้าสัตขมายการนอกคือเปรียบบาทนรดมเสียนุอ้อยประกาศไอกรีดหนึ่งอ้อยแต่งตั้งซื่นกกทันจิรัฐมนตรีกาบอร์ดิหนึ่งบรรทมติดชีนิยุรัฐมนตรีปนแต่กรรมติดจะปุ่นจังสงครีมหนึ่งเตาจะเช่นปีอาเซียคณีเรียบารังวิลมาตรุตราสรกขมายวิ่งให้ซื่นกกทันขมิ้นจุมเรือเว็บเซ็งกราวิบันโตเทวนิยุบายในกราวสรกกราวิสงครีมลุลุตีปีหนึ่งครั้งเรียกเปลับพรำฉน้ำซึ่งงกทันมุนดบงจูรุมชิมวยจลนาขมายอิสระดำใบประชังบารังบนตัวมติดบงกาจลนาขมายเสรีดำใบประชังสำหรับเสียนุกรอยปีศรกขมายตะทูลบานไอกรีดในฉน้ำมวยปอนพรำบุราหาสบายจิตูเต้าสักกรรมพิบในยุบายระบบซึ่งงกทันขมิ้นละตะพอละไว้จิตดมกับพูนที่ปนไดจิตนิยมหนึ่งแทมจังกุมนิดสาธินารถนิยมพ้องระบบซื่นงกทันเจอะอติปุลมันติติตัวลือเนี่ยเจดังขมายสรกอปูอนาคุตเมฆไม้กรอมจิตนิยม
ขนงนิยมจิสกรรมพิบนโยบายประชังนังการตรุตราระบบบารังนอสรกมายมีนดองเฮิมนังทำมาปุลคลังหลังวิงนกรอยสองกริมลูกลูกที่ปีคือนกของจำน้ำเนี่ยชิดในยุ่มจำนวนตีปีนี้เฮ้ยได้เคยเคยมีนปูอนาคตเมฆไม้กระหอบมุจมนุนให้ได้ไว้ปีพวกขนงนิยมจิสกรรมกายนังจีเนี่ยเจ็ดดังขมายมือกรมดูชีหุยุนคิวสมพรอิงสรีละได้กรอยมกคลายจิมเมกุมินิสขมายกระหอมบานชลองกัดตามวิชีไลขมายบารังเปรซีสวัตได้จิกันไล่ประมูลปดมปุเนจิตนิยมประชังหนึ่งบารังเมนเทนเดอร์จลนาจิตนิยมหนึ่งทีมที่ไอกรีนิยมนี่ทุสกรรมพิบนุคงสมาคมอาเดสเซวิชีไลเปรซีสวัตสมาคมนี้ก็ตัวทูลไอจูลชีสมาชิกพองได้เนี่ยเจ็ดดังเดลมกปีสลับสิงขนงนูรูมินจีอาดสลดสอหรือปลปดได้เจงมกปีสลาไปเจกติคังอากิสนีตะบดรีนมันเซปุกายคือนกของสมาคุมอาดดสวิชไลเปรซิสวัตนิไฮเดลปลปดจับดามินมหิจตานิยุบายตามระยะกาต่อสุมติกาจุเจเวเนจุมวิ่งประวัติศาสตร์ขมาดังโนลวิสัยนโยบายสังคมนังเศรษฐกิจตุนเติมนี้ผู้อนาคตเมฆไม้กระห้องมือกรมนี้ได้นครตุสวัตตีสายซับจีเนจเจดังวิ่งเมฆมันตวนเรียนจบนั่นเลยสำหรับจะมีโอกาสชีประวัติศาสตร์จูลประลูกของชาตินโยบายจีเลือกดีมวยในชั้นมวยปอนประมุนรอยใส่สประมุยกันเนาะจะลึกดำบงมาอ้อนในครงประวัติศาสตร์กัมพูชีบารังสมรจอนุญาตเอกมายบงการคณะปะนโยบายดำไปจูรุมบัชนาทชื่อตั้งสภีปิกรุใบใครมุนไทยบัชนาทได้ประพฤติเตือนในไทยที่มวยกัญญาชั้นมวยปอนประมุนรอยใส่สประมุยในอมเจยุทธิวงได้บานวิลตรลอปีสรกบารังวิงครอยปีบานจบสัญญาบัตรบนเดรัตคังรูวิชีคลายชีประทินปะประชิดปไตยคือนุจุมวิงปะประชิดปไตยนี่เฮ้ยนึงนุจุมวิงเนี่ยดึกนอมเกระเกระมูจมนู่นในปะดูชีซิมวาชินวอมนึงอิวกึกได้เนี่ยเจดังขมายสรกอปูอนาคตเมฆขมายกระหอมบานโมกประมูลประดมขณีเดี๋ยวนี้กระดอยซาตะกูลกุมนิดหนึ่งกุ้นนำไล่ระบบปะประชิดปไตยเตี้ยตี้ยปุกีคลังรูมินจีอาดกาสนาฮาจิตกาทีมที่ไอกริบยบรังตามเพลาจบับหนึ่งนโยบายหนึ่งกากายแพร่เอาระบบนโยบายสรกขมายคลายเตาจีรีจินยุมอาศัยรัฐธรรมนูญมลเฮยโรฮุดดอชนามุยปอนประมุนรอยใส่สประมุยปูอนาคตเมฆไม้กระหอมดูจิปุลปดอิงสรีคิวสมพรหูยุนหูนึมละมันตวนดึงคอลเอาไว้เต็งอ้อปีตรุสไลระบบคาร์ลมาร์กส์หนึ่งระบบเลนินปตุยตัววิ่งในเวียดนามจิตขังตามระยะปะคอมมิวนิสต์ดูเช่นมังการลางในชนะมวยปอนประมุนรอยสามเซปโฮจิมินแต่บานรินเจสตัดรูดบัตเตอร์เฮย์มนุกุมวิเยคอมมิวนิสต์กมปุงทูสกรรมพิบตัวปรีประชังหนึ่งบารังกิตรจำรหุดละชนะมวยป้อนประมุนรอยสายสปีตึบขึ้นกาบังเกิดหลังในสาขากมพูชีระบบปะคอมมิวนิสต์ดูเช่นคืออาจามินได้ยกชมุจิสื่นงกหมิงจีเนะบังเกิดสาขาคอมมิวนิสต์กมพูชีในหลังชมูซึนงกหมิงได้กันนอกมันจิบาจิบานอ่านหรือบานรินตรึกสดายคอมมิวนิสต์จิกาจรบบัจบรรจูลขณีรูเวียงซึนงกถังนังฮูจิมินขนมกูดาวตีนจำเน่งปีพิบระบายระบานคลังระบบซึนงกถังขนมนิมจิบใบดาในจิตในยุมขมายประชังนังบารังนี่รวมในชนะมวยป้อนประมุ่นรอยใส่สประมุยตามระยะนันเนียการบบปุกเกตรกปะประชิดปไตยดึกน้อมดอยในองมจักยุทธิวงศ์ผู้อนาคตเมฆไม้กระหอมปุลปด
อียงสรีคิวสมพรหูยุนหูหนึ่งละหักดูจะจับอารมณ์คลั่งตัวลึกกูลกุมนึกประชิดปฏายนอมจูลปีบารังนึงหักดูจินอคลิดช่างนะปีกูลกุมนึกรบแม็กซ์ลินินปนแต่ดุยบานลึกลางรุยหายขาปูอนาคตเมฆไม้กระหอมเตียงนี้สุดซึ่งจีเนชื่อจับได้ทมดึงกระไดนุ่งคงสงกุมสักดิภูมิใบใจวันนะสุดซึ่งจีเนชิดในยุ่มชุลนึงประกันปุษะทบเคยปูบอร์ติจีชวนขมายมาจากสรกมลหายปูเนชดึงไว้ขมิดอย่างนี้ได้เต้าตัวบรรทอกาศึกษาโนสรกบารังปนมันชนำกรอยมกมันตอนดึงครูนลอยที่ถาปุกีนึงลุงจิตขนุงกุมนิตปะดิวัตหึงสาในมนุกุมวิชีกุมินิสขมายกระหอมคือจิชมูดได้สมดัชเสียนุบานปราประมุนกีมงอ้อนกแควิจิกาชนะมวยปอนประมุนรอยหกสประมุยสำรับจงอลมุกจลนาช่วยในยุมุวิจิตสนิทนึงเนี่ยแจดึงขมายปนมาเนี่ยได้พิจารณ์สุดเด็ดบานเต่าศึกษาเนาสรกบารังขนุนรูมินจิอาตคิวสมพรหูยุนหูนึมอิงสรีสุนเซนคิวปนรีคิวธิริจดามพิขมายกระหอมนี่หนึ่งจะบาดเจ็บมีนในเยาว์ไว้ส่อนเลยบาสินจะคู่กับบ้าระบบปูเนี่ยเจ็ดดังมวยกรมนี่มันดัดดามลอยลทิมาสเลนินอย่างจุกจอมเดนุตบัดกาลสมัยนู้สมดัชเซียนุตรงบานเฮาเนี่ยริจินยุมทาเจียขมายสอเนี่ยซาทินรณิยุมทาเจียขมายคิวหนึ่งเนี่ยกุมินิสนิยุมทาเจียขมายกระหอมตาให้ระวิบานชีนเนี่ยเจ็ดดังขมายมวยกรมนี่ได้ดูดบานลึกลางรุยเฮยสุดใจจีเนี่ยจิตในยุมจุลคลายจีกุมินิสเปิลกำปงรินสูตรนอสรบารังครองจินลอจงตุสวดมวยปอนปรำบุญรอยสายสับนึงดามตุสวดมวยปอนปรำบุญรอยหาสับชีพธรรมกูกูเป็นเจ้าทามีนพฤติกาปีได้บานบากลาดพีบอ้อยปูอานาคุตเมฆไม้กระห้องอาจิงต่อศึกษาเนาสรกบารังกรอยส่งครีมลูกเลือกที่ปีปริกาที่มุ้ยคือกองตัวเวียดมิงดักนอมโดยฮูจิมินบงการสกรรมผิดอุติมคลังแรงคลังแรงเนาลือตึกในเวียดนามดำใบบนดินบารังจิงปีอันดูจินนึงดำใบทีมที่ไอกรีนกนงปริบทแบบนี้อัญญาทวานานิกุมบารังสำหรับจิตชกบรรจุนสกุกะได้บรรจบธนวิชัยในสรกมาเตอรินในเวียดนามติดไหลเฮ้ยนงกูแล้วบรรจีเนี่ยเจดังขมาอ่อยนกชายปีปุเวียดมิงบารังสำหรับจิตบรรจุนปุกีเตอบรรทอกาศึกษาในสรกบารังวิ่งมาดงเรียบประกาศที่ปีวิ่งได้บ้านบักเอากะอ้อยปูอานาคุตมีขมายกระห้องเจงตัวเรียนนสรกบารังคืออัญญาโทอานานิกุมบารังนึงสำดัชเสียนุปะดามทวตุกบุกมนิงตัวลือปะประชิตปะไตได้บานชนะชนอดสะเพียปีครุในชนะมวยปวนประมุนรอยสายสะประมุยนึงได้ทีมที่จองบานไอกรีดปีบารังนึงกากายแปรระบบนโยบายสรกขมายเอาตัวจีริจินิยุมอาศัยรัฐธรรมนุญมลายปุเสปุกายปุกายขนงนุมีนเตียงปุอนาคตเมฆไม้กระหอมพงได้บ้านนมขณีกอมตรอปะประชิดปฏายกรอยส่งครีมลูกเลือกทีปีบะตึกจิตคลังบัดบองอ้อจุมนื้อหรือปีสัญญาระบบรังกุมกูนคลังริจบาลังนึงสมรจิตสมอาหารุปกอเตอรินนสรกบารังดำใบจะเจงอ้อยพอดปีสรกไม้ขนงจำนองปุ่นเนี่ยเจ็ดดังขมายขมิงขมิงแต่บ้านเชิงจะศึกษาในประเทศบารังมุนเกะกรอยสงครีมลูกเลือดที่ปีปูลคือในจันทร์ล้อชนะมวยปอนประมุนรอยสายสับประมุยมวยปอนประมุนรอยสายสับประปี
มีนบุกกุลปีเนี่ยได้ประมาณชั่นน้ำกรอยมกเชี่ยอติปูลคลังหรือพนัดกำเนิดช่วยในยุมจุลหนึ่งจิตในยุมจุลระบบปูอนาคตเมฆหมายกระห้องลูกคือจุนมุมหนึ่งเคยมันสะจุนมุมได้บานตะดอลบารังมุนปูอนาคตเมฆหมายกระห้องหนึ่งได้กรอยมกคลายจิบันดึกกันดึกวิเชียรในสลาปหุปใจกันดิดอลละใบละบ้านนปารีเอกลปุลิเทคนิคปัจจุบันอ่านเสียวเผาหรือมานิเฟสต์ดูพรรคที่คอมมิวนิสต์ระบบมาร์กส์หนึ่งมีนตุ่มเนี่ยตุ่มน้องจมุยปะคอมมิวนิบารังเรียกเข็นวันสะวิ่งได้กาลจำนวนนู้เรียนเทศนาวิชีมันเมนจีคอมมิวนิสต์ที่ใต้เนี่ยจิตนิยมหนึ่งชีวินิยมประช่างหนึ่งริชีนิยมคือปุ่นิสิตขมายสระกอจุนมุมหนึ่งเข็นวันสะนิหายได้บ้านมงกัดสมาคมนิสิตขมาย Association des étudiants Khmer ฮาวกัตถะอาอึกาชีลึกที่มวยบงอ้อในช่วงชั่วมวยปอนประมุนรอยใส่สประมวยลือตึกได้บารังดำไปช่วยสมรู้ชีวภาพระบบปูเนเชดังขมิ้งขมิ้งได้เรียนในสระบารังหรือตึบดักเชิงจวนตึกได้บารังสมาคมอาอึกาเชิงสายชีประจำเทศนาวดีระบกีได้มีชมุทาไขมระนิสิตนกนงในนี้ผู้อนาคตเมฆไม้กรอมได้ตดอลสรกบารังนงจนลอชนามมวยปอนประมุนรอยใส่สประมุนมวยปอนประมุนรอยหาเซ็ปดูจีสลดซออิงสรีฮูยุนคิวสมพรสนเซนละสดแต่มีตุ่มเนตุ่มนงจมวยจุนมุมนังกินวันสะอันจะให้บานเชียร์เดวิดเชนเลอร์อาอ้างครงเสียวเผาปลปดบรอเดอร์นัมเบอร์วันถ้ากลุ่มนึกนโยบายมูจำนวนระบบปูอนาคตเมฆหมายกระห้องรวมเตียงทรึกสดายคอมมิวนิสต์พองคือตะตูลอธิปุลหรือตะตูลกาช่วยจรมจริงปีเคนวันสะนังจุนมุมจีกาเปิดมุนตดอลสรกบารังปูอนาคตมีขมายกระห้องมันตวนดังชอลเวทีปีละที่มาร์กส์ลินินปนแต่ดูบ้านเลือกลังรุยหายทานเนี่ยเจ็ดดังขมิ้งขมิ้งมวยกรมนี้ทรมานจูประลูกนุ่งชาในอยู่ใบขมายจะปัดเอิมปีชนะมวยปอนประมุนรอยใส่สประมวยมกจีมวยปะโปรจิตบดายหนึ่งมีนกุมนิดดาวมารวมคณีมวยจำนวนรวยสลายต่อหายอุทิศปุกิมีนกุมนิดจิตในยุ่มจุลได้จ้องรุมดอกประจีริไกรกรอเจนปิกาสังกัดสังเกินระบบชมุนบอร์ติหนึ่งจ้องรุมดอกประเทศกัมพูชีเจนปีกระยำอาณานิคมบารังมาลอยพลิมพลิมกรอยปีตะดอลสรกบารังปูอนาคตเมฆไม้กรอมช่วยจรมเชิงดาวจุนมุมนังเคยมันสะแต่รวมประชุมคณีนักของประเทศระบบเคยมันสะดำไปจุเจเวงเย่ปีปัญหาในยูบายสกมายมลอยได้บานจิตจับปีชนะมวยปอนประมุนรอยหาสิบตื้อจุมล้วนในยูบายจับดำก่อเกิดหลังนักของสมาคมนิสิตขมายอาอือกาเจสไนบยงตัวตามสิวเผาหรือมาลกัมบูเจียระบบมารีอเล็กซานดรินมาร์ตันนกครองโอกาสสันนิบาตสมาคมอาเอกาไทยทีมวยวิจิกาชนะมวยปอนประมุนรหัสบประธานสมาคมจุมนนุบานลึกล่างปีพีบตานตึงนกครองจุมนาวมสมาชิกหนึ่งบานอมปิวนิวอัยนิสเตียงอ้อดอลดำไลดอลไอกระพีบได้ประกันยกนกาอดมุดหนึ่งกายุกยุลคณีจิตถมตุนเติมนี้ปูอนาคตเมฆไม้กรอมอย่างนี้ได้จิตกรมนิสิตช่วยนิยมจุลจะพัดามินตุมเนตุมนงจมวยปูกุมินิบารังตามระยะอันรากุมระบบจุนมุมจุนมุมบานจูลจิสมาชิกระบบปะกุมนิบารังในชั้นมวยปอนประมุนรอยหาสมุยให้บยงตัวตามสิวเผาระบบเดวิดเชนเลอร์กรมจำนองเชียงทับปลปดบรอเดอร์นัมเบอร์วันคือประหารจิตจุนมุมนี่เฮ้ยได้บานน้อมปูอนาคตเมฆไม้กระห้องมวยจำนวน
ดูจีอิงสรีนังสลดโซจีดำเอาจูลครงปะกุมินิบารังมลเฮยมันเป็นใจดอนทีได้ปู้อนาคตมีขมายกระหอมอย่างนี้กระหอมกุมนิดพุยปดามเลิงระบบอิงสรีบานสมรจิตดักชมุกกรมปุกเกธาชีกรมมักซิสหรือเสียกลมมักซิสนกของชนามวยปอนประมุนรอยหาสมุยยงตัวตามอิงสรีและเนื้อซาโปดมีนามริกเอลิซาเบธเบเกอร์บานจุบสัมพีคือมอริสโตเฮสอาเกลิกาติกาปะคุมนีบารังจุมนวนนุปตัวเต็มดองได้บานลึกตึกจิตออยบังเกิดกรมนิสิตขมายมักซิสนีเลิงดำไปเรียนสูตรตรึกสดายคอมมิวนิสต์ปิปะคอมมิวนิบารังปูอนาคตเมฆหมายกระหอมสรุปยกบานกูลกุมนิดใบถมถมได้สีจังหวะขณีนอดดำกติระบบปุกเกตีมุยคือลัทธิมาสเลนินตีปีคือการประชังหนึ่งอาณานิคมนิยมหนึ่งตีใบคือการประชังหนึ่งจักรพรรดินิยมอเมริกลัทธิมาสเลนินสี่ขณีนังกุมฤทธิ์จิตนิยมวยแบบระบบปุกอนาคตเมกไมกรหอมนอตรงทันลินินบอกสายตรึกสดายระบบแม็กซ์เอาสรบตัวตามกาจำบัดในการถือปฏิวัติสกอลุกดำไปรุมดอวันนาอทุนตามระยะกาวีรุมลุ่มระบบมูลทุนนิยมรีไอกุมฤทธิ์จิตนิยมชุนมวยแบบระบบปุกอนาคตเมกไมกรหอมวิ่งจ้องรุมดอกกสิกรหนึ่งกรรมกรขมายเอาจิงพดปีกาสังกัดสังเกินระบบชมุ่ยบอร์ติหนึ่งปีกาสังกัดสังเกินระบบริจินยุมขมายได้ปุกี้เจ้าทบานเบิกเพลาเอาปุกอนานิกุมบารังจูลมาทุบบาประจิจุนขมายดอยไลปะกุมินิบารังได้กรอยสังครีมลูกลือทีปีบานคลายชีปะประกอบด้วยอธิปุลคลังยิงกี้นครุงประเทศบารังประชังนังอาณานิคมนิยมนังอมปิวนิวอัยมินสามกีทออันตรชิตรวียงปุกคอมมิวนิสต์ในกรุปบรรดาประเทศดำใบรุมดอกประเทศไกรกรอนังสอดสายเจงปีกระยำอาณานิคมนิยมปีปะคุมนิบารังปุอนาคตเมฆไมกรหอมก็สรุปยกมาได้กาเจสอบปึ่งจักรพรรดินิยมอเมริกตบัดมายางอเมริกาสตรูระบบสูวิตคอมมิวนิสต์นึงระบบจินคอมมิวนิสต์มายางทีดอเมริกาในดำทุสวัตมวยปอนประมุนรอยฮาเซปกำปุ่งทุสังครีมนกุเรสำหรับปะคอมมิวนิบารังนึงกระแสลิมานิตี้ระบบปะคอมมิวนิบารังสังครีมกุเรคือจินยุบายชลินปินระบบจักรพรรดินิยมอเมริกตั้งปีเป็นมกการสอบเพิ่มจากระบบนิยมอเมริกประดามดอกจวบขนงอารมณ์ระบบปุกอนาคตเมฆไมกรหอมวิคลายจีกุมนุ่มซีสายหดชิมนับเป็นสังครีมอันดูเช่นทีปีระวิ่งปุกตัวปรีคอมมิวนิสต์หนึ่งอเมริกประตูล่างประมาณชั่งกรอยหมกดำดมบงในเวียดนามหนึ่งกรอยมดิษในกัมพูชีหนึ่งในลาวด้วยบ้านลึกลางรุ่ยเฮยถาจะปีชนะมวยปอนประมุนรอยหาสตูนาทีกรุงปารีจุมลุ่นนโยบายจะประเดิมก่อการเลิงนกของจู่สมาคมนิสิตขมาย Association des étudiants Khmer ฮาวกัตถาอาเอกาดอให้แต่วัตมินนกนุ่งจู่สมาคมระบบปูอนาคตเมฆไมกรหอมได้ตืบแต่ตดดอลสกบรังโดยบ้านลึกลางรุยหายได้ถ่าปูอนาคตเมฆไมกรหอมอย่างนี้ได้บ้านคลายบันติกมาดองบันติกมาดองเต้าจีคอมมิวนิสต์โดยมีการช่วยจุ่มเชิงปีปะคอมมิวนิสต์บารังตัวปรโมทประดมขณีนกนุ่งจรณาสงัดมุยชมุกกรมมาร์กซิสต์หรือเซียกล์มาร์กซิสต์บายุนต์ตามสิพูปอลปอดบรอดเดอร์นัมเบอร์วันหรือบอกเดวิดเชนเลอร์เมดักน้อมในกรมมาร์กซิสต์นี้ได้ตั้งแต่ประชุมครีนของประเทศหรือบอกเกนวันสะคืออิงสรีนังรัฐสมืน
หายบายุนตัวตามเคยวันสักขนงจำน้อมเนี่ยจูรุ่มประจุมจีประจำเคยมีดูจีเซียนอ่านยุนซื่นไม่มันตุ้ยพื้นหูยุนหนึ่งจุนมุมเรียสลดโซได้คร้อยมกกิสกวาลธาจีปลปดวิ้งมันเศร้ามาจูรุมประจุมตีอาวิได้ลึกล่างขังลือบุกรุมหนึ่งสิวเผาปรมแต่งไอกระสาสราวจิ้วจิจรันดูจิรบอเดวิดเชนเลอร์เอลิซาเบธเบเกอร์มารีอเล็กซานดรินมาร์ตินฟรานซัวเดบรีลาสลายคืนท่ามีนิสต์ขมายคอมมิวนิสต์ปีประเภทคอกนี้นักของจู่กรมมาร์กซิสตั้งปีจำนวนเดิมตุสวัตมวยปอนพรำบุญรอยหาสับนูมอมเลยประเภทที่มุยคือปุ่นเนี่ยสองวาดรินได้ครอยโมคลายปัญญวันมีดูจีจุนมุมหูยุนนังครอยหมดยิดคิวสมพรประเภทที่ปีคือปุ่นเนี่ยในยุบายมีดูจีอิงสรีรัฐสมืนนังสลดสอจุนมุมโดยบานลึกลางรุยหายบานคลายจิบันดัดกันดัดวิเชียในสลาปหุปเจกติหูยุนตัวตูลบานสัญญาบัตนาบันดัดภายจบับหนังเศรษฐกิจในชนามวยปวนประมุนรอยหาสปรัมรีคิวสมพรวิ่งตัวตูลบานสัญญาบัตนาบันดัดภายจบับหนังเศรษฐกิจโดยหูยุนได้ในชนามวยปวนประมุนรอยหาสปรัมบุญประตูตัววิ่งสลดซอเดลทรอลอปตัวสกมายวิ่งในช่วงชั่วโมงมวยปอนประมุ่นรอยหาสปีขมิ้นตัวตูลบานสัญญาบัตรเอาไว้สมบัยใต้มวยสันหลักอิงสรีก็ดูยังจังได้ทรอลอปตัวสกมายวิ่งในชั่วโมงมวยปอนประมุ่นรอยหาสปรมปีได้มิ้นตรมใต้สัญญาบัตรบัตรดุบมวยกดอิงสรีนึกสลดโซ่คือจีเนียในยูบายสุดสัตว์หนึ่งมิ้นบอดปีซอดข้างสกรรมพิบในยุบายคลั่งยิงกีนกคงจำนอมดิสต์ขมายนกสกบารังกาลสมัยนุกปุกิตอย่างปีเนี้ยได้บานสกอลขณีตั้งปีชนะมวยปอนประมุนรอยใส่สปรัมปีหากดูจีบานใบใจตูเนตีขณีตั้งปีจำนวนนุ่มหมกมาเลยมเนจีเนในยุบายจิงหมกนังมเนจีจีเนดึกนอมเละคลุ้นนึงเละชั่วนกสกขมายนังกรอยมดิสต์นกสกบารังกาลจุมนอนุนิสิตนาก็สกอลอิงสรีได้แต่มันเศร้ามินเนี่ยได้สกอลสลดซอตีเมนเทนเตอร์นุชนามวยปอนประมุดโดยไซส์ประมุยอิงสรีกันลูกกำปองศึกษาในวิทยาลัยบารังขมายเปรซีสวัตนุพรุ่งปิงทรอบบ้านดึกน้อมปฏิกามวยประชังหนึ่งอาณานิคุมบารังคือนุคุณจนลอชนามวยปอนประมุดโดยไซส์ประมุยมวยปอนประมุ่นรอยสายสับปรมปีนูเฮยเดลอิงสรีหนึ่งสลดซอจูบขณีคลายจิมิดเพะหนึ่งขณีจูรุมยาสกรรมจุยกันหนักปะประชิดปตายรบอนเนอมาจ่ายยุทธิวงหนึ่งปะเอิมมีตุ่มเนตุ่มลงยังชิดสนิดจิมวยเนตดึกนอมเกรกเกรกในปะนี้ดูจีซิมบาชินวอมหนึ่งอิวกึกมาเฮยยุ่งตัวตามเกณฑ์วันสักอิงสรีได้จิตสะปุกายแต่มันสังวาเรียนนังสลดสอได้มันเม่นจิตสะปุกายตัวเดสอนุมีนสำนางตัวตูลอาหารุปกอจินโดรีนุสรบารังกระดอยซาเดปุกิมินขนองนุครงจูปะประจิตปไตยมาดอลสรบารังครงจนลอชนามวยปวนประมุนรอยใส่สะประมุนมวยปวนประมุนรอยหาเซบอิงสรีนังสลดสอรุดไตสลรัญรอบอ่านขณีชีพิเศษจะไปชนะมวยปอนประมุนรอยหาสมุยตื้อกระไรปีปุกิบานจูบหนึ่งนิรีเนี่ยเจดังปีเนี่ยได้จีบวงปูนบังเกิดหนึ่งขณีนุกือคิวปุนรีหนึ่งคิวทิริตสลดซอปดามินตุ่มเนี่ยตุ่มนองสนายหาจีมวยคิวปุนรีได้บ้านตรอลับตัวสกมายวิ่งอยู่ชนะมวยปอนประมุนรอยหาสมุยดอดแดนลูกกระไรมกในจงชนะมวยปอนประมุนรอยหาสปีครองจำนำมูลให้ทมทมได้บานจุมรุ่นสลดซออ้อยประยับเวลเตอร์สกมายวิ่ง
មានមូលហេតុស្នេហាពូលគឺការតាមទៅរកឃីវពុនរីរីឯឃីវចរិតវិញបានរៀបការជាមួយអ៊ីងសារីនៅឆ្នាំ1951ដដែលនោះដែរហើយប្តីប្រពន្ធទាំងគូបានបន្តស្នាក់នៅប្រទេសបារាំងរហូតដល់ឆ្នាំ1957នៅស្រុកបារាំងអ៊ីងសារីនិងសលុតសបន្តធ្វើនយោបាយអ៊ីងសារីចេញមុខធ្វើសកម្មភាពនៅក្នុងជួរសមាគមនិស្សិតខ្មែរអាអឺកាក្នុងនាមជាអ្នកឆ្វេងនិយមជ្រុលនិងជាអ្នកស្នេហាមនោគមវិជ្ជាកុម្មុយនីស្តនិងលាក់មុខធ្វើសកម្មភាពក្នុងនាមជាអ្នកដឹកនាំចលនាសម្ងាត់នោះគឺក្រុមម៉ាក់ស៊ីសក្រោមឥទ្ធិពលនៃបកកុម្មុយនីស្តបារាំងរីឯសលុតសវិញស្ងាត់ស្ងាត់ស្វែងរកបទពិសោធន៍ពីបណ្ដាប្រទេសអឺរ៉ុបខាងកើតកុម្មុយនីស្តនិងស្វែងរកបណ្ដាញដើម្បីទាក់ទងជាមួយបកកុម្មុយនីស្តឥណ្ឌូចិនក្រុមអ្នកស្រាវជ្រាវបញ្ហាខ្មែរក្រហមសុតិអាអាងថាចន្លោះឆ្នាំ1950-1952គឺជាដំណាក់កាលដែលបានកំណត់មហិច្ឆតានយោបាយរបស់សាឡុតសជាបឋមនៅឆ្នាំ1950សាឡុតសដែលទើបតែដាក់ជើងជន់ដីប្រទេសបារាំងបានតែប្រមាណខែសោះស្ម័គ្រចិត្តទៅយូហ្គោស្លាវីដែលជាប្រទេសកុម្មុយនីស្តមួយនៅអឺរ៉ុបខាងកើតនៅទីនោះជាមួយនិស្សិតខ្មែរ17នាក់ផ្សេងទៀតនឹងក្នុងរយៈពេលពេញមួយខែសាឡុតសបានចាយកម្លាំងកាយសុទ្ធសាធដើម្បីចូលរួមកសាងប្រទេសកុម្មុយនីស្តជាមួយប្រជាជនយូហ្គោស្លាវីនៅក្នុងការដ្ឋានសមូហភាពធំៗជាច្រើនគឺប្រហែលជាបទពិសោធន៍នៅយូហ្គោស្លាវីក្នុងឆ្នាំ1950នោះហើយដែលធ្វើសាឡុតសនឹកមុំីចង់ប្រែក្លាយស្រុកខ្មែរទៅជាកុម្មុយនីស្តនឹងផ្ដើមជឿជាក់ក្នុងចិត្តថាប្រទេសកម្ពុជាមានភោគទ្រព្យធម្មជាតិគ្រប់គ្រាន់ដើម្បីកសាងប្រទេសដោយខ្លួនឯងនិងដោយមិនចាំបាច់ទាក់ទងនឹងប្រទេសណាទៀតឡើយដោយឡែកនៅឆ្នាំ1951នៅពេលដែលសាឡុតសកំពុងឋិតនៅក្នុងប្រទេសបារាំងនៅឥណ្ឌូចិនឯនោះហ៊ូជីមីងបានសម្រេចបំបែកបកកុម្មុយនីស្តឥណ្ឌូចិនទៅជាបកកុម្មុយនីស្តផ្ទាល់នៃប្រទេសនីមួយនីមួយទាំង3ម្ល៉េះហើយក្រុមខ្មែរកុម្មុយនីស្តដែលគេហៅថាពួកខ្មែរវៀតមិញកាលនោះក្រោមការដឹកនាំរបស់ស៊ឺនងុកមិញទូសមុទ្រនិងសៀវហេងក៏បានបង្កើតគណៈបកកុម្មុយនីស្តមួយឡើងសម្រាប់ស្រុកខ្មែរឈ្មោះបកប្រជាជនបដិវត្តខ្មែរនៅខែសីហាឆ្នាំ1951ដដែលនោះប្រតិភូខ្មែរវៀតមិញមួយក្រុមមកពីស្រុកខ្មែរបានមកចូលរួមក្នុងមហោស្រពយុវវ័យនិងនិស្សិតអន្តរជាតិនៅទីក្រុងបេកឡាំងខាងកើតក្នុងប្រទេសអាល្លឺម៉ង់ខាងកើតរីសាឡុតសអ៊ីងសារីនិងជួនមុំជាអ្នកដឹកនាំប្រតិភូមួយក្រុមតំណាងសមាគមនិស្សិតខ្មែរអាអឺកាក៏ទៅចូលរួមក្នុងព្រឹត្តិការណ៍នេះដែរនៅអាល្លឺម៉ង់ខាងកើតនៅទីនោះក្រោយពីបានឃើញទុងបដិវត្តរបស់បកប្រជាជនបដិវត្តខ្មែរដ៏ក្រហមឆ្អិនឆ្អៅផ្ដិតជាប់ទៅដោយប្រាសាទអង្គរវត្តកំពុងបក់រវិចទន្ទឹមគ្នានឹងទុងបដិវត្តចិននិងវៀតណាមសាឡុតសស្លុតចិត្តមានមោទនភាពខ្លាំងសម្បើមណាស់នឹងផ្ដើមនឹកមុំីចង់ប្រញាប់វិលទៅស្រុកខ្មែរវិញដើម្បីចូលរួមធ្វើបដិវត្តអញ្ញាយបានជាពេលត្រឡប់ពីប្រទេសអាល្លឺម៉ង់ខាងកើតមកដល់ស្រុកបារាំងវិញពួកនិស្សិតខ្មែរកុម្មុយនីស្តក្រោមគំនិតផ្ដួចផ្ដើមចេញមុខរបស់អ៊ីងសារីនិងជួនមុំនិងក្រោមការជំរុញលាក់មុខពីសំណាក់សាឡុតសសម្រេចក្រសោបយកសមាគមអាអឺកានិងទេសនាវដីខេមរនិស្សិតរបស់សមាគមមកកាន់កាប់គោលដៅគឺយកអាអឺកាមកធ្វើជាឧបករណ៍នយោបាយដើម្បីវាយប្រហារពីក្រៅប្រទេសអាណានិគមបារាំង
นึ่งระบบริจินิยมระบบสมดัชเซียนุดำใบเตี้ยตีนสำลิงชาวปีบานาดิสต์ขมายกรมมักซิจุมรุญปัญญวันได้มีนโปรชีปรียพิบจิงกีเอาชูชมูทื่อชีประทินสมากุมนุคือหูยุนได้จวบชาวคลายชีประทินอาเอกาอย่างงี้สรุปบมพดในชั้นมวยปอนประมุนรอยหาสมุยจะปีเป็นอุโมกรถออกไข่สีหาชั้นมวยปอนประมุนรอยหาสปีสมาคมนิสิตขมายอาเอกาในสรกบรังคลายจีสมเลงประช่างนังริจินิยมพร้อมเตียงประช่างนังสมดัชสยานุให้ระไว้ปีพุทธิมุยกาลุนสรกขมายสมดัชสยานุตรงตรประชุมคลังเลิงคลังเลิงจิมุยปะประชิตปไตยได้ความโตรโดยปุณิสัตขมายพิจารณ์นสรบรังปีปุติปีหายนิเชียไว้ได้ปุณิสัตช่วยยุมขมายนสรบรังมันอายตะทูลยกบ้านสมดัชเสียนุตรงบ้านสมรัชรุมลี่รัฐบิบาลนังสพีชิตได้กรุบกรงโดยปะประชิตปไตยนกไข่มิถุนาชนะมวยปอนประมุนรอยหาสิบปีคือนกครงปาริบอดแบบนี้เฮยเดลอาอือกากรมกากันกับเตียงสรงระบบกรมนิสิตขมายช่วยนิยมหรือกุมวินิสนิยมสอดเซวีประหาจอมจอมอาณานิคุมบรังริจินิยมนึงสมดัชเสียนุตามเรียกเทศนาวดัยขมรนิสิตชิวที่ห่อเจสดายกันเนาะอัตบอดมุยสอดเซจีพิสาบรังกรมจุมนองเชิงท่ามูนักชีอุดิโมคาซีริจินิยมหรือประชาธิปไตยริคุณกับปนปองรุมสายอธิปุลบพประชาธิปไตยนุสรกมาหนึ่งริคุณจอมจอมรบบริจินิยมอัตบทชีพิสาบารังมุ่ยนี้ได้สอดสิข้อวิยโกจิจรันหนึ่งเดนเนียนิปุ่นบานโจฮัตเลคากรอมชมุธาขมาดามคือจิสนาไดรบสลดสอคือได้ให้เทศกาลมาพิมพ์นโยบายจิงมุกเตียงอ่อนย้อยได้มันจุมรุ่นรีดรัฐบาลขมายเอาสำหรับดักอาหารุปโกปุนิสิตขมายนสรกบารังนกไข่มิถุนาชนะมวยปวนประมุ่นรอยหาสปีนึงส้มเอารัฐบาลบารังรุมเลี้ยสมาคมนิสิตขมายเจ้าอาเอกาอาสุเซชุงเดซิจุจงขมายตรวบานรุมเลี้ยนกไข่สีหาชนะมวยปอนปรำบุญรอยหาสปีมาลองให้จับปีเปียกนาลชนะมวยปอนปรำบุญรอยหาสปีเตอร์บรรดาบรรดาปุณิสิตขมายมูจำนวนขนมนุรูมมินเตียงอนาคตเมฆขมายกระหอบมวยกลมพองดูจิสลดสอหนึ่งรัดเสมือนบานสมรจิตวิลตรลับตะสกขมายวิ่งกูดาวทมระบบปุกีกันเนาะคือตะจูรูมถือปฏิวัติจิมุยปุกวิตมิงรบหูจิมิงนึงจิมุยปุกขมายวิตมิงดำบีมันดังบารังจิงปีอันดูจินดูบ้านเลือกลางรุยหายทาครงจมน้ำปุกอนาคตมีขมายกระห้องเดบันตุรินนุสรบารังนุงตุสวดมวยปอนปรำบุญรหัสมีนปุเนะนโยบายสุดสัตว์ดูชีสลดโซนึงอิงสรีแลลสรลังสกรรมพิบชิงกาศึกษานึงมีนปุปัญญวันดูชีหุยุนนึงคิวสมพรได้จินเนะสงวาดรินยกสัญญาบัตรดูบ้านเลือกล้างรุยหายได้ถาสลดโซบ้านตรลบเต้าสรกมายวิในจงชนำมวยปวนประมุนรอยหาสปีได้ขมิ้นตะตูดบ้านสัญญาบัตรสมัยตายมวยสนักดูขณียังได้อิงสรีได้ตรลบเต้าสรกมายวิในชนำมวยปวนประมุนรอยหาสปรมปีตะตูดบ้านตายสัญญาบัตรบะดุบมวยกดตุตุวิงหุยุนตุตูบานสัญญาบัตรนักบัณฑิตในฉบับหนังเศรษฐกิจ
นชนามวยปอนประมุนรอยหาสปรัมรีคิวสมพรวิ่งตะตูลบานสัญญาบัตรนักบันเด็ดในฉบับหนึ่งเซตกิจดุยหุยยนได้ในชนามวยปอนประมุนรอยหาสปรัมบุญสมนูได้ชาวล้างคือตากุมนิดหนึ่งบรรทัดนโยบายทมทมได้เท้าบานอนุวัตปีชนามวยปอนประมุนรอยจิตสปรัมดอลชนามวยปอนประมุนรอยจิตสปรัมบุญนกนุ่งระบอบขมายกระหอมดูจิตเจสนะสมาพิมนิยุมได้จิตนูลมุยสำคัญในมนุกุมวิจิกุมินิสเจสนะจิตนิยุมจุลนยุบายบรรสดจิตซะดอยอ้อยดำไรที่จุนจิตขมายสดละหนังละบานปะเดิมดอกนกของคู่กบ้าลรบบผู้อานาคุตเมฆมายกระหอมเปลปุกีกำปงทัดนาวสรกบารังหรือมุยยางนาเอาไว้ที่เชื่อชิบะโดยบานลึกลางรุ่ยเฮยคือสลดโซอิงสรีหูยุนคิวสมพรนึงนิสิตขมายมูยจำนวนเซนติดปัจจุบันคลายจีกุมินิสหรือจีเนสนาฮาและทิมัสเลนินเปเลปุกีกำปงสนะเนาหรือตึกได้บารังปุกีบานคลายจีกุมินิสดำบงคือดอยซาเตอติปุลในนิสิตริมจบองปีเนะนุกือจุนมุมหนึ่งเกณฑ์บรรษะได้จีครูอปัชีระบบปุกีนึ่งมันตัวมันติดคือดอยซาเตกาบองหัดมูรินปีสำนักปะคุมมินิสบารังตัวลเต็มรองอาไว้ได้เชี่ยจบาดได้คือการสมัยตุสวัตมวยปอนประมุนรอยหาสนุนุสรกบารังปูอนาคตเมฆหมายกระห้องอย่างนี้ได้สดซึ่งชียุวิจุนปูปิ้งจะได้อุดมกติปิดชีสระมาสระไมายจงคืนสังกุมกัมพูชีคลายชีสังกุมสะอาดสอมอัดเขียวปูกีปิดชีมินเมนกุมนิดสมาพิบนิยมปิดชีสระลังเมนยุติทอสังกุมสอบกปืมเมนเนี่ยมีนนึงเนี่ยชีชวนกีปันได้ปุกิจบาชิมันตวนมีนกุมนิจบาลอนอลอยตีถัดตาตรูทั่วดุยมนิจดังใบบังเกิดสงกุมมุยได้ขมินเนี่ยมีนหนึ่งขมินเนี่ยกรอสงกุมมุยได้ขมินกาหรือเอิงวันะสงกุมมุยได้ขมินเนี่ยจิจวนกีหนึ่งขมินเนี่ยตรูกีจิจวนยานากระดอยมีนกุมนิจรวมมุยนครนิคายประบัดธนบัณฑิตระบบหุยนหนึ่งระบบคิวสมพรกุมนิดรูมได้เตรียมบานระบบปุลปอดยกมาอนุวัตปีตุสวัตกรอยหมกนุคือเศรษฐกิจคลุนตีปึงคลุนปูลคือการดักโปรตีนแตงมูลไอโนไอกามันไอมีนตุ่มเนตุ่มนองชิมวยบอร์เตสลายตรงนี้นุคุนดิคายบอดระบบคลุนได้มีนจำนองเชิงชีพิศาบารังธาลาPaysannerie du Cambodge et ses projets de modernisation où yon ban zose chi a tha srok khmae chi protech sombu thun thien nung phok phol thomachit tae prachichun khmae chi neak krok sot prae khlai sedekit Kambuchea dae min lakkhana sakadi phum pekandal nung ananikum pekandal oy tou chi sedekit chit ไอ้กริชมาจากาหนึ่งรุ่งเรื่องไทรทลาได้อาจินจิมโปรชีริขมาอย่างสรงบานคือจิกูดาวจำบักบมพดหุยนนติบมพดสอเซสันิทานถากัมพูชีเตราเตตีปึงกำลังระบบคลุนเองเตราเตคลายจิโปรเตคลุนตีปึงคลุนคิวสัมพรวิ่งกระโดยหุยนได้สอเซนุครงดีไคบบดชีพภาษาบารังระบบคลุนเลกอนมีดิคอมเบอร์ตและเซปโปรเบลมดันดุสเรียลิซาชั่นจีอาธามีนแต่สมัยกาลมุยกดดัลบรรดาประเทศกรีกรออาจอภิวัตอุตสาหกรรมระบบปุกิบันอ้อประเสริฐคือสมัยสงครามโลกลึกที่ปีกันเนาะสถานภาพตู้ตื้อได้บังคมอ้อยประตินิมุยนิมุยรู้ดอยตีปึ้งคลุนเองบานกัดมันถ้อยกาประกุดประเจนป
ីសំណាក់បរទេសហើយក៏គ្មានទៀតដែរការហូរជួលមកនៃមូលធនបរទេសពីសំណេរខាងលើនេះរបស់ហ៊ូយុននិងរបស់ឃ្យូសំផនឃើញមានលេចធ្លោដដែលជាដដែលឡើងវិញនៅមនោសញ្ចេតនារួមមួយរបស់អ្នកចេះដឹងខ្មែរស្រកពួកមេខ្មែរក្រហមនោះគឺការចាញ់ច្រាបបរទេសលីលំនឹងការស្អប់ខ្ពើមបរទេសដែលពួកគេចោទថាបានធ្វើចក្រភពខ្មែររួញទូចនិងខ្សត់ខ្សោយនិងបានធ្វើឲ្យរាជខ្មែរคลายជាខ្ញុំគេនៅលើទឹកដីកម្ពុជាតែម្ដងម្ល៉េះហើយសម្រាប់ហ៊ូយុនឃ្យូសំផននិងសម្រាប់ពួកអនាគតមេខ្មែរក្រហមដល់ទីផ្សេងដើម្បីបញ្ជាឲ្យឆ្ងាយឥទ្ធិពលអាក្រក់របស់បរទេសនិងដើម្បីកុំឲ្យបរទេសជួលមកជាជនខ្មែរបានតទៅទៀតកម្ពុជាត្រូវតែសម្រេចចិត្តរស់ក្នុងភាពឯកានឹងត្រូវតែដើរលើមីគីខ្លួនទីពឹងខ្លួនដូចបានលើកឡើងរួចហើយថានៅស្រុកបារាំងក្នុងឆ្នាំ1952សាឡុតសោបានសរសេរអត្ថបទមួយជាភាសាបារាំងចុះផ្សាយក្នុងទេសនាវដ្តីខេមរនិស្សិតនៃសមាគមនិស្សិតខ្មែរអាអឺកាក្រុមចំណងជើងថាមូណាក់ស៊ីឧឌេមូខាស៊ីរាជនិយមឬប្រជាធិបតេយ្យទោះជាសរសេរខុសវិយាករណ៍បារាំងជាច្រើនយ៉ាងណាក៏ដោយក៏អត្ថបទមួយនេះផ្ដើមស្ដែងឲ្យឃើញស្រេចបាត់ទៅហើយនៅបុគ្គលិកលក្ខណៈនិងគំនិតស្នូលមួយចំនួនរបស់សាឡុតសឬប៉ុលពតដែលជាអនាគតមេដឹកនាំកំពូលនៃរបបខ្មែរក្រហមហេតុអ្វីគួរកត់សម្គាល់ថាសាឡុតសបានដាក់ឈ្មោះខ្លួនឯងក្រោមអត្ថបទនោះថាខ្មែរដើមធ្វើដូច្នេះសាឡុតសប្រកាន់ខ្ជាប់នូវចរិតផ្ទាល់ខ្លួនមួយដែលក្រោយមកក្លាយជាចរិតនយោបាយមួយរបស់ខ្លួននោះគឺការសម្ងាត់ដែលត្រូវតែលាក់ជាចាំបាច់មិនតែប៉ុណ្ណោះហេតុដែលសាឡុតសហៅខ្លួនឯងថាជាខ្មែរដើមក៏ស្ដែងឲ្យឃើញដែរថាអនាគតមេដឹកនាំកំពូលខ្មែរក្រហមមួយរូបនេះជាអ្នកជាតិនិយមជ្រុលបានន័យថាសម្រាប់សាឡុតសខ្មែរដើមមានន័យថាខ្មែរសុទ្ធគឺជាជនជាតិមួយខ្លាំងពូកែរហូតដល់ចេះសាងសង់អង្គរវត្តគឺជាជនជាតិមួយស្អាតស្អំនិងស្លូតបូតមិនចេះកេងប្រវ័ញ្ចនិងមិនចេះជិះជាន់គេនេះរួមគឺមិនដូចពួកបរទេសអប្រិយបារាំងចាមចិនយួនឬក៏មិនដូចខ្មែរដែលមានឈាមលីលំពូជសាសន៍ដោយឡែកនៅក្នុងអត្ថបទ Monarchie ou Démocratie រាជានិយមឬប្រជាធិបតេយ្យសរសេរក្នុងឆ្នាំ1952នោះសាឡុតសបានចោទត្រង់ត្រង់ទៅលើរបបរាជានិយមថាជាអ្នកទទួលខុសត្រូវចំពោះភាពក្រីក្រនិងទុក្ខវេទនារបស់រាជខ្មែរសាឡុតសបានសរសេរជាអាថាប្រជារាស្ត្រធ្លាក់ខ្លួនក្ររស់ទាំងត្រដរដូចសត្វធៀតប្រជារាស្ត្រដែលត្រូវគេចាត់ទុកជាពួកខ្ញុំគេត្រូវធ្វើការទាំងយប់ទាំងថ្ងៃដើម្បីចិញ្ចឹមរាជានិយមផ្ដាច់ការនឹងពួកអមយាថោងធ្ងន់ធ្ងរជាងនេះទៅទៀតសាឡុតសបានសរសេរចោទថារាជានិយមជាសត្រូវរបស់សាសនានិងជាសត្រូវរបស់ចំណេះដឹងត្រង់នេះគូបើកវងក្រចកគូបញ្ជាក់បន្តិចថាជាង20ឆ្នាំក្រោយមកគឺនៅឆ្នាំ1975របបខ្មែរក្រហមខ្លួនឯងទីតើពួកមេខ្មែរក្រហមខ្លួនឯងទីតើសាឡុតសខ្លួនឯងទីតើដែលជាសត្រូវរបស់សាសនានិងជាសត្រូវរបស់ចំណេះដឹងតាមរយៈវិធានការនយោបាយផ្សឹកព្រះសង្ឃបំផ្លាញវត្តអារាម
บิดสลารีนนึงสำหรับเนี่ยเจดังยานากระดอยปีอัตบอดสซีในชั้นมือป้อนประมุนรอยหาสปีนี้รบสลดโซกิคืนลิกทรูเลิงนึกสมานจิตรบสลดโซจมปูลทิประจิตปไตยตามระยะอัตบอดรบคลุนมุนักชีอุดิมุคาซีริจินิยุมหรือประจิตปไตยสซีในชั้นมือป้อนประมุนรอยหาสปีนี้สลดโซหักดูจีบังหายอ่อยคืนทาคลุนมีนกูดาวมุยรุจสรายต่อหายนุกกาทวปะดิวัดรุมลุ่มระบอบริจินิยุมดูจประจีเรบารังบานทวในชั้นมวยป้อนปรัมปีรอยแปดสปรัมบุญหนึ่งดูจสุนยัดสินบานทวนสกเจนตรงชั้นมวยป้อนปรัมบุญรอยมาไพบุญนี้รุมปีกาวิพีตัวลือสมเนโดยจิอัตบอดนีนีนังนิคายบอดขนุงตูสวัดมวยปวนประมุนรหาสับนาวสรกบารังระบบปุ่นิสิตมวยกรมได้ชื่อมาภัยชนำกรอยมกคลายตัวจิปุ่เมฆไม้กระหอมเกี่ยอายเตียงสิกในสันนิธานมวยจำนวนที่มวยกาลสมัยนู้จิตู้เตวปุ่อนาคตเมฆไม้กระหอมบานคลายจิคอมมิวนิสต์หรือยังหายนะบานคลายจีเนจเจดังได้มีนันยการนโยบายช่วยนิยมปัญไดจิตุเตอปุกิพิชรันมันตัวมีนกุมนึกนลายเตถาตาเต้าจูลปรโลกนุชานโยบายขมายนเปลนาตามใบวิธีนาหนึ่งดำใบเอวัยเปิดปรากฏทีปีประหารจีมีนแต่สลดซอมเนกุดได้แจ้งกุมนิดนโยบายจิงกีนอสรกบารังขนุนตุสวัดมวยปวนประมูลรอยหาสับตรงนี้สมเนแต่มวยอัตบอดปนอรบสลดซอบองหันทับบรอนี้ได้กรอยหมกเตรกิสกอลทาจิปุลปดมีนบมนองจงทือปฏิวัติหังสาทือปฏิวัติหังสาดำใบบันดิ้งอานานิกุมบารังเจงบิสรกมาหนึ่งดำใบกำติดริจินิยมปุอนาคตเมฆไม้กรอมเตียงนี้รูมินจิอาดสลดซออิงสรีฮูยุนคิวสมพรสุนเซนละนังละได้ชี้บรรดาบรรดาบานจะเจงปีสรกบารังนังบานตรลบตัวสรกไม้วิ่งสุดแต่จูลทื่นอยู่บายหรือทื่อครูบงรีนจิบะทอมมุนนังรถจูลปรีทื่อปฏิวัติในชั้นมวยป้อนประมุนรอยหาสมุยมวยป้อนประมุนรอยหาสปีนับเป็นผู้อนาคตเมฆไม้กระหอมสลดโซอิงสรีฮูยุนคิวสมพรละหนึ่งละกำปองสนะหรือกำปองศึกษาในสระบรังในกัมพูชีเนี่ยชาในอยู่บายจับเดิมรุงกู้รุงคือคลังเฮดเอาไว้เมนเทนเตอร์กรอยพี่อัญญาโทอนันติกุมบารังบานสมรัยอนุญาตจิลึกที่มวยมงอ้อไอขมายบังเกิดกันหนักปะนโยบายในชั้นมวยปอนประมุนรอยแซ่สับประมุยรุ่ยมกปะประชิดอวตารดาวตูนในที่อย่างสำคัญนกงชานโยบายขมายแต่บัดปะนี้บานชนะชนะอดในชั้นมวยปอนประมุนรอยใส่สับประมุยนักบ้านตัวตูจุกใจดาสมบัมออจ่าจิตไม่มโนติดในชั้นมวยปอนประมุนรอยหาสมุยมลอยกรอมกาปุ่ยเพิ่มในรัฐบิบาลเด็ดดักน้อมเด็ดปะโปรจิตปไตยรูปบอบในยุบายในประเทศกัมพูชีบานปัดเดิมคลายบรรดาบรรดาตัวจีริจินยุมอาศัยรัฐธรรมนูญดูดมีนรัฐธรรมนูญชนะมวยปนประมุนรอยแซ่สับประปีจีอุติหอเจียสลายสลับนิยิบแบบสิงประมาคสัตกาลนกคือสมดัชเสียนุปุ่มมีนอำนาจทุ่มเทงดูดสัตขมายสมัยเทวริจิตติกำเนิดในชนะมวยปนประมุนรอยหาสปี
สำหรับเสียนุตรงบ้านสำหรับจิตกระเซาบยกอมนายมักดับได้ให้แต่มีนอาสเทรพิบในยุบายในครุงปฏิการน้องนกเปลเลปะประจิตปฏัยกำปุงกรุบกรงปฏิกรอมการดึกน้อมระบรัฐพิบาลหุยกันทลสรับแต่ปะประจิตปฏัยดอดได้ลมวยนี้บานดึกน้อมปฏิกรรมมวยจำนวนประช่างหนึ่งอาณานิคมบารังดูจีนเอาพนมปิงนกบัดดำบองนึงนกกำปุงจามจูรุ่มดึกน้อมปฏิกรรมแต่นี้กี่เคยมีนกพนมปิงหูนึ่มนึงนกบัดดำบองวนเวทหูนึ่มนึงวนเวทกาลสมัยนู้ชีสกรรมจุนปะประชิดปฏัยนึงกร้อยมกคลายชิมีขมายกระหอมดูปุสลดสออิงสรีหูยุนนึงคิวสมพรได้ตนตึมนี้ในชนะมวยป้อนประมุนรอยหาสปีดอดันลุกนับเป็นได้ปฏิกรรมกมปุงเกิดหลังผู้เนี่ยในยูบายมวยกรมได้ประช่างหนึ่งปะประชิดปฏัยดูจีแยมสมบูจีดามบานชลีดเตรียมตีเอาอิรุมลีรัฐบิบาลหุยกันทลหนึ่งรัฐสปีเจ้านับครุงกะละดิสานีนังนับเป็ดกองตัวบารังเจนทูสกรรมพิบนตามดองเพลูขนงตีกรงพรมปิงสำหรับเสียนุตรงกบาลสำหรับรุมลีรัฐพิบาลปะประจิตปฏายยาลนับไงตีดับพรมิทุนาชนะมวยปวนประมุนรหาสปีเฮยกระเศร้ายกอำนาจเตียงอ๋อหมกกันตัวเปรองเต็มดงได้เลยนครปรียนวิ่งครองชนะมวยปอนประมุนรอยหาสมุยฮูจิมิงบานสำไรบอมใบปะคอมมิวนิสต์อินโดจีนเอาตัวจีใบดำใบเอามีนปะคอมมิวนิสต์ตัวสำหรับโปรตีนนิมวยนิมวยนครแดนใดอินโดจีนเต็มรองคือนปีนุไฮเย่จอมคือนไทยที่มาพยประมใบมิทนาชนะมวยปอนประมุนรอยหาสมุยได้ปุ่มเม็ดดึกน้อมขมายเวียดมิงบานบงเกิดปะกุมนิมวยเหลิงสำหรับสกขมายชมุปะโปรชีจุนปะในวัดกัมพูชีดึกน้อมดอยซึ่งงกมิงชีประเทียนตู้สมบัติเชียนุประเทียนหนึ่งเซียวเฮงชีอาเกะเลขาธิกาในรูมขมีนอนาคตมีขมายกระหอมนามะเนะได้กันเนาะกำปุงศึกษาในสรบบรังบานจูรุ่มบงการปะประชิจุนปะในวัดขมายเลยคือประหารมบีมูลายดินเชียงเฮยนังครงกูเล่าเละบังทักกุมมินิขมายมินรึกุลเจนปิปะกุมมินิอันดูเจนระบบฮูจิมิงบานจิกรอยหมกสลดซอนังปะปุระบบคลุนมันได้ตัวตุสกว่าเลยถ้าชนะมวยปอนประมุนรอยหาสมุยนังปะประชิจุนปะในวัดกัมพูชีชี้ประพบดำในคอมมิวนิสต์ขมายชนะมวยปอนประมุนรอยหาสบายมวยปอนประมุนรอยหาสบูนคือชี้ระบบมวยสำคัญสำหรับประวัติศาสตร์กัมพูชีสำหรับจลนาคอมมิวนิสต์ขมายนั่งสำหรับชีวิตอนาคตนโยบายระบบสลดโซได้บานวิลปีบารังมาดอลสรกขมายวิ่งขณะได้ปูอนาคตมีขมายกรอมดอติปซิงโดยชีอิงสรีหูยุนนังคิวสมพรจีดามกัมพูมันโตสนะเนาสรกบารังต่อตัวติดในชนะมวยปอนประมุนรอยหาสบายนุเปลตรลับปีสรกบารังมาวิงสลดโซมันตวนจูนมาครองประเทศกัมพูชีพลิมตีแต่สำหรับสนะเนาประเทศเวียดนามนึงนกคงปรีมวยระยะเปลซินดำใบเตะต้องจลนาอิสระขมายดำใบเตะต้องปุกขมายเวียดมิงนึงดำใบจูจูลชีสมาชิกในปะประชิจุนปะในวัดกัมพูชีได้เมนเทนเตอร์นำมันต่อทัดกรอมอธิปุลระบบปุกคอมมิวนิสต์เวียดนามดอดเดลเพื่อโดยนี้สลดซอได้กันเนาะ
มีอายุมาเพย์ประมาณชั่มประหารจิกถ้าคลุนอาจหนึ่งเต่าแตงตังจีเนตดึกนอมกุมยูนิสขมายมันเนะดอสำคัญถึงมันคลุนจีเนสขมายมันเนะหมกปีสรกบังปนแต่สมรัยสมรุ่ยเต้าปุกกุมยูนิสเวียดนามใบจียกสลดซอตลดดอมไอบอกเตะเลี้ยงบังคุนจะสำรามนังเอรีนสูตรลังวิงยานามิงดอยซาเตคลุนบานจูลสนะนอประเทศเวียดนามมุริยะเปลกาลสมัยนู้สลดซอปดามคลายบันติมดองบันติมดองเต้าจิมนุกุนลึกได้มินปรีบจิงกีบงอ๊อกครองจิมนองปูอนาคตเมฆไม้กระหองมายังปีพุทธศักราช2577หรือจิปัญญวันขมายที่มวยบงออกกถาบ้านได้มีตำเนียตำนงที่มวยปู่ขมายเวียดมิงนั่งปู่อิสระขมายนครปรีอุทิหอศักราช2คล้ายจิมดูจุมนึกรบตู้สมบัติได้จิอนุประทินในปะประชิจุนปะดิวัดกัมพูชีนั่งบ้านสกอลนุนจีตั้งปีเป็นหนุ่มอกมายังติดปีพุทธศักราช2สกอลซึ่งเตียงอปุนิสิตคอมมิวนิสต์นอสรกบารังให้มายังจงกรอยปีพุทธก็ดูปุนิสิตขมายคอมมิวนิสต์นอสรกบารังได้สลดซอมินตุมเนตุมนงชิมุยสมาชิกมุจุมนูนในปะประชาธิปไตยนครปรตีก็มาได้ในชนะมวยปอนประมุ่นร้อยห้าสิบใบขนมเปลได้สลดซอกำปุงนึกมุมไม่จังดาตุนิตีสำคัญขนมจู่คอมมิวนิสต์ในปะประชิจุนปะดิวัดกัมพูชีจีอาตามระยะการทุปะดิวัดหนึ่งการทุสงครีมดำไปบนดิ้งบารังเจงปิสรกไม่สรับได้พฤติกาจีประวัติศาสตร์มวยกาดเลิงในกัมพูชีนกไข่กุมเพะชนะมวยป้อนประมุ่นร้อยห้าสิบใบเรียมากสัตว์ขมายนรดอมเสียนุจรุมจริงได้ปุปัญวันขมายดมินนนิกาอาภิเรนิยุมหรือสนามนิยุมดูจิเป็นนุษย์นังซ้อมสรีจะดามพัดดามไปริกบูจินายกิจดำไปทีมที่ไอกิริจวิบารังตามพลุจบับไปริกบูจินายกิจดอสกรรมนังดอสสระสสรามนี้หนึ่งนาทีมาพอดกาประกาศไอคริกกัมพูชีนทั้งไอที่ประมุ่นวิจิกาชนะมวยปอนประมุ่นรอยหาสบายโดยเปรียมากสัตว์ขมายนรดอมเสียนุคือชีพฤติกาประวัติศาสตร์มวยแสนสำคัญสำหรับกัมพูชีปนแต่ตุนตึมนี้วิกฤตเอาจลนาคุมมินิขมายตรวจประชุมมุกหนึ่งรบมวยประกอบโดยครูธนาได้ให้ได้ไวปีพุทธีมุยวิบันดาลไอบุปผาในปะประชิจุนปะดิวัดกัมพูชีได้ทีมที่ไอกรีตามระยะการต่อสู้ประดับอาวุธออกในปีพุทธีปีสันสิทธิกรุงเจเนวไขกักดาชนำมวยปนประมุ่นรหาสบุญได้บัดมันชอบเจพลูกาส่งครีมในอันดูเจนประช่างหนึ่งอาณาในกุมบารังห้ามจีอาจชกอมีนต่อตัวทีเลยจลนาต่อสู้ประดับอาวุธในลึกตึกใดกัมพูชีคือนครกลาเทศนี้เฮ้ยได้ปุ๊กคอมมิวนิสต์มาในครจู่ปะประชาชนปฏิวัติกัมพูชีตระบายขยายจีใบกรมกรมที่มุ่ยได้เกี่ยไอในยีบานทาจีปุ๊กมาเวียดมิงจีอันจีเอานั่งได้ดักน้อมดอยซึ่งงกมิงเกลมุนีไม่โพรัฐสมืนพร้อมเตียงยุทธชุนประมาณชิงปีปอนเนะบานสำหรับจิตวิลตรลับตัวรู้ในเวียดนามขนมกรมที่มุยนี้มีวัตมีนระบบแผ่นสวรรค์ได้กลนอกตืบแต่มีอายุดับประมาณชั่มกรมที่ปีเด็ดดังนอมดอยโนนซูนแก้วเมียหนึ่งแผ่นยุทธเจดามบานบังเกิดกันณปะสรบฉบับมุยกรมชมุธาปรชีชุนนครประเทศกัมพูชีดำไปเตรียมจูรุมบอชรอบสพีชนะมวยปอนประมุ่นร้อยห้าสิบปรัมเรียกรมที่ใบเด็ดดักน้อมดาวตู้สมบทเซียวเฮงนุนจีเศร้าพึมหนึ่งในสรอนสำหรับจิตเพื่อสกรรมพิบลุยเละนครตู้เตียงประดิ
นักนงกรมตีใบนี้ก็มีได้สลดโซได้ชิมนุชุมนึกรบตุสมดក្រោយពីព្រះមហាក្សត្រខ្មែរព្រះបាទនរោត្តមសីហនុទ្រង់បានទាមទារនូវទទួលបានឯករាជ្យពីបារាំងដោយមិនចាំបាច់ធ្វើសង្គ្រាមនៅថ្ងៃ9វិច្ឆិកា1953និងក្រោយសន្និសីទទីក្រុងហ្សឺណែវខែកក្កដាឆ្នាំ1954ដែលបានបិទបញ្ចប់សង្គ្រាមឥណ្ឌូចិនទី1រវាងពួកកុម្មុយនីស្តឥណ្ឌូចិននិងកងទ័ពអាណានិគមបារាំងបុព្វហេតុសឹកនិងមូលហេតុនយោបាយរបស់ពួកកុម្មុយនីស្តខ្មែរវៀតមីនត្រូវអស់នៃរលីងមិនតែប៉ុណ្ណោះចាប់ពីឆ្នាំ1954ទៅចលនាកុម្មុយនីស្តខ្មែរដែលជាទូទៅមានឫសគល់ចេញពីបកកុម្មុយនីស្តឥណ្ឌូចិនរបស់ហ៊ូជីមីងស្ថិតក្នុងស្ថានភាពមួយត្រដាបត្រដួលខ្លាំងនឹងតាមមើលទៅដូចជាគ្មានអនាគតនយោបាយទាល់តែសោះអនាគតនយោបាយរបស់ពួកគេនេះពេលដែលប្រជារាស្ត្រខ្មែរកំពុងគាំទ្រពេញទំហឹងនិងកំពុងស្រឡាញ់ពេញចិត្តពេញថ្លើមយ៉ាងខ្លាំងព្រះបាទនរោត្តមសីហនុដែលបានខ្លាយជាបិតានៃឯករាជ្យជាតិចាប់ពីឆ្នាំ1954ទៅសាឡុតសក៏អស់សង្ឃឹមខ្លាំងណាស់ដែរហើយទៅវិញពីព្រោះដូចបានលើកឡើងរួចហើយថាសាឡុតសដែលបានវិលពីស្រុកបារាំងមកវិញនៅដើមឆ្នាំ1953បានទៅជួសជុលជាមួយពួកកុម្មុយនីស្តខ្មែរវៀតមីងដើម្បីផ្ដើមធ្វើបដិវត្តហិង្សាក្នុងគោលដៅបណ្ឌិញបារាំងចេញពីស្រុកខ្មែរជាបឋមនិងក្នុងគោលដៅរំលំរបបរាជានិយមក្រោយមកទៀតប៉ុន្តែនៅទីបំផុតសាឡុតសមិនទាន់បានធ្វើអ្វីផងស្រាប់តែកម្ពុជាទទួលបានឯករាជ្យដោយសារព្រះរាជសកម្មភាពរបស់ព្រះបាទនរោត្តមសីហនុប្រហែលបន្តមកទៀតតើទៅបញ្ចុះបញ្ជូលអ្នកណាគេឲ្យមកធ្វើបដិវត្តរំលំរបបរាជានិយមនៅពេលដែលរាជខ្មែរពេញមួយនគរកំពុងលើកដង្កើងព្រះមហាក្សត្រក៏ដែរដូចបានលើកឡើងរួចហើយថាសាឡុតសមិនបានបោះបង់ចោលការតស៊ូរបស់ខ្លួនឡើយដោយបានជ្រើសរើសបញ្ជូលខ្លួនទៅក្នុងក្រុមខ្មែរកុម្មុយនីស្តដែលដឹកនាំដោយពួកទូសមុទ្រសៀវហេងសៅភឹមនិងនួនជាក្រោយសន្និសីទទីក្រុងហ្សឺណែវខែកក្កដាឆ្នាំ1954សូមរំលឹកឡើងវិញថាកាលនោះពួកកុម្មុយនីស្តខ្មែរវៀតមីងនៅក្នុងជួរបកប្រជាជនបដិវត្តកម្ពុជាបានបែកខ្ញែកជា3ក្រុមក្រុមទី1ដែលជាពួកខ្មែរវៀតមីងជាអិនជាអៅជាងគេនឹងដែលដឹកនាំដោយស៊ឹងងុកមិញកែវមនីមីភូនិងរតសមឿនបានសម្រេចចិត្តទៅរស់នៅប្រទេសវៀតណាមក្រុមទី2ជាពួកដែលដឹកនាំដោយទូសមុទ្រសៀវហេងសៅភឹមនិងនួនជាការដែលសាឡុតសសម្រេចចិត្តដើរតាមពួកកុម្មុយនីស្តរបស់ទូសមុទ្រគឺមកពីក្រុមនេះបន្តរក្សាបកប្រជាជនបដិវត្តកម្ពុជានិងបន្តសកម្មភាពលួចលាក់មិនស្របច្បាប់តទៅទៀតរាជក្រុមទី3ដឹកនាំដោយកែវមាសនូនស៊ូននិងប៉ែនយុទ្ធបានបង្កើតបកស្របច្បាប់មួយឈ្មោះបកប្រជាជនដើម្បីត្រៀមខ្លួនចូលរួមរបស់ឆ្នាំសភាឆ្នាំ1955នៅក្នុងបរិបទថ្មីនេះនឹងក្នុងគោលដៅជួបរួមរបស់ឆ្នាំសភាឆ្នាំ1955ពួកកុម្មុយនីស្តខ្មែរវៀតមីងមួយចំនួនបានប្រមូលផ្តុំគ្នាជាពិសេសនៅជុំវិញបកប្រជាជននិងបកប្រជាធិបតេយ្យកាលនោះ
ពួកអនាគតមីខ្មែរក្រហមភិកច្រើនដូចជាអៀងសេរីខៀវសំផននិងហ៊ូយុនជាដើមមិនទាន់ត្រឡប់ពីបារាំងវិញនៅឡើយទេផ្ទុយទៅវិញគីនវ៉ាន់សាក់ដែលជាអ្នកឆ្វេងនិយមនិងជួនមុំដែលជាអ្នកកុម្មុយនីស្តនិយមបានមកដល់ស្រុកខ្មែរវិញហើយនឹងបានคลายជាមេដឹកនាំសំខាន់សំខាន់នៃបកប្រជាធិបតេយ្យយ៉ាងណាក៏ដោយនៅឆ្នាំ1954-1955ក្រោយការចាក់ចេញទៅរបស់អាណានិគមបារាំងនិងក្រោយពីសង្គ្រាមឥណ្ឌូចិនទី1ទើបតែត្រូវបញ្ចប់ជាផ្លូវការអស្ថិរភាពដើមកើតឡើងជាថ្មីនៅវៀតណាមម្យ៉ាងពីប្រសន្នសិទ្ធិទីក្រុងហ្សឺណែវខែកក្កដាឆ្នាំ1954បានបែងចែកប្រទេសវៀតណាមជា2វៀតណាមខាងជើងកុម្មុយនីស្តដឹកនាំដោយហ៊ូជីមិញបានបែរទៅរកចិននិងសូវៀតរីឯវៀតណាមខាងត្បូងដឹកនាំដោយងូដាញ់យៀមបានបែរទៅរកអាមេរិកម្យ៉ាងទៀតពីព្រោះពួកកុម្មុយនីស្តវៀតណាមខាងជើងបានបដើមជួលមកលាក់ខ្លួនធ្វើសង្គ្រាមព្រីនៅលើទឹកដីវៀតណាមខាងត្បូងក្នុងគោលដៅបង្រួបបង្រួមវៀតណាមទាំងពីរឲ្យទៅជាប្រទេសតែមួយវិញនៅក្នុងបរិបទនេះអាមេរិកផ្ដើមលូកដៃក្នុងបញ្ហាវៀតណាមចាប់ពីឆ្នាំ1955ទៅគឺជាការផ្ដើមឡើងនៃអ្វីដែលគេហៅថាសង្គ្រាមឥណ្ឌូចិនទី2គឺនៅក្នុងស្ថានភាពដំបន់តានតឹងឡើងវិញបែបនេះហើយដែលនៅកម្ពុជានេះគណៈបកនយោបាយនានាត្រៀមខ្លួនចូលរួមបោះឆ្នោតសភាឆ្នាំ1955ដែលកំណត់ដោយកិច្ចព្រមព្រៀងទីក្រុងហ្សឺណែវយ៉ាងណាក៏ដោយនៅឆ្នាំ1955នោះស្ថានភាពរបស់ពួកកុម្មុយនីស្តខ្មែររឹងរឹតពីត្រដាបត្រដួលក្រោយពេលដែលព្រះបាទនរោត្តមសីហនុទ្រង់សម្រេចចិត្តជួលប្រលូកក្នុងឆាកនយោបាយខ្មែរមិនមែនក្នុងនាមជាព្រះមហាក្សត្រទេតែក្នុងនាមជាតួអង្គនយោបាយពេញលេញនិងសុទ្ធសាធកាលនោះគឺនៅខែមីនាឆ្នាំ1955ស្រាប់តែព្រះបាទនរោត្តមសីហនុទ្រង់បានសម្រេចដាក់រាជបានប្រគល់រាជបល្ល័ង្កថ្វាយព្រះបិតានរោត្តមសុរាមរិទ្ធនឹងបានប្រកាសបង្កើតចលនានយោបាយមួយនោះគឺសង្គមរាជនិយមដើម្បីត្រៀមចូលរួមរបស់ឆ្នោតសភាខែកញ្ញាឆ្នាំ1955ដែរកាលនោះវត្តមាននៃសង្គមរាជនិយមដឹកនាំដោយសម្តេចសៀនុក្នុងអំឡុងពេលយុទ្ធនាការឃោសនារបស់ឆ្នោតបានធ្វើឲ្យពួកកុម្មុយនីស្តនៃបកប្រជាជននិងពួកឆ្វេងនិយមនៃបកប្រជាធិបតេយ្យចាញ់ច្រាបស្រេចបាត់ទៅហើយសង្គមរាជនិយមមានប្រឆាំងលក្ខសម្ដេចសៀនុជាសញ្ញាសម្គាល់បង្ហាញខ្លួនជាចលនាមួយដែលស្ថិតនៅខ្ពស់ហួសពីធាតនិងស្ថានភាពនៃគណៈបកនយោបាយដទៃសង្គមរាជនិយមបានធ្វើការឃោសនារបស់គេជុំវិញជាជំនះនៃការទៀមទីឯករាជ្យរបស់សម្ដេចសៀនុការស្មោះត្រង់នឹងជាតិសាសនាព្រមទាំងរាជានិយមចំណែកពួកឆ្វេងនិយមនិងពួកកុម្មុយនីស្តនិយមវិញនាំគ្នាវាយប្រហារទៅលើរបបរាជានិយមតែម្ដងនិងទៅលើចក្រពត្តិនិយមអាមេរិកដែលផ្ដើមលូកដៃកកូឥណ្ឌូចិននៅទីបំផុតការបោះឆ្នោតថ្ងៃ11កញ្ញា1955ផ្ដល់ជ័យជំនះយ៉ាងធំធេងដល់សង្គមរាជនិយមរបស់សម្ដេចសៀនុដែលបានទទួលសំឡេងឆ្នោត 83% ចំណែកបកប្រជាធិបតេយ្យបានទទួលសញ្ញឹកឆ្នោត
2%ปะประชิชุน4%คราวปีนุบรรดาคณะปะเอติดบานตรึมตะตูลแต่1%ปะนอกลัตพอลในกาบอชนอดคายกัญญาชนะ1955ធ្វើឲ្យពួកកុម្មុយនីស្តខ្មែរទាំងក្រុមលាក់ខ្លួនរបស់ទូសមុទ្រទាំងក្រុមស្របច្បាប់ក្រមផ្លាកបកប្រជាជនស្លុតចិត្តយ៉ាងខ្លាំងពីពេលនេះតទៅពួកគេត្រូវប្រើយុទ្ធសាស្ត្របង្កើតស្នូលថ្មីបញ្ជ្រាបមនោគមវិជ្ជាកុម្មុយនីស្តទៅក្នុងស្រទាប់អ្នកចេះដឹងនិងស្រទាប់យុវវ័យដើម្បីបន្តការតស៊ូរបស់ពួកគេតទៅទៀតនឹងដើម្បីសម្រេចគោលដៅរបស់ពួកគេនៅទីមុខគឺជាបេសកកម្មរបស់សលុតសនិងរបស់ពួកបញ្ញវន្តកុម្មុយនីស្តផ្សេងទៀតដែលបណ្ដើបណ្ដើបានត្រឡប់ពីស្រុកបារាំងមកវិញគឺពួកអស់នេះហើយដែលប៉ុន្មានឆ្នាំក្រោយមកត្រូវបានសម្ដេចសៀននុដាក់នាមឲ្យថាមេខ្មែរក្រហមក្រោយការបោះឆ្នោតខែកញ្ញាឆ្នាំ1955